ចេញញីបាទសូមគោរពជំរាបសួរដល់បងប្អូនពុកម៉ែបងប្អូនបាទមកកាន់ Pay for របស់ PC និង Channel YouTube របស់បាទបាទឥឡូវមកកាន់ការប្រកួតដល់ជក់ចិត្តរបស់បាទគូទី2បាទបាទគូដល់ក៏ក្រើកទៀតហើយគូនេះបងប្អូនបាទតោះចូលរួមស៊ែម្នាក់មួយបងប្អូនចូលរួមស៊ែ Live Pay Follow ទាំងអស់គ្នាបងប្អូនបាទបាទគូទី2នេះពិតជាមិនធម្មតាបាទធូប្រាដឺវេវ៉ាបាទតោះចូលរួមស៊ែម្នាក់មួយបងប្អូនចូលរួមស៊ែFollow ទាំងអស់គ្នាបងប្អូនមកកាន់ការប្រកួតដល់ជក់ចិត្តបាទស្វិតស្វាញបងប្អូនបាទតោះស៊ែម្នាក់មួយម្នាក់ពីរបងប្អូនតោះវើវើទាំងអស់គ្នាបងប្អូនវើវើទាំងអស់គ្នាបាទតោះស៊ែម្នាក់មួយសិនបងប្អូនបាទការប្រកួតដល់ជក់ចិត្តបាទស្វិតស្វាញបាទដាវញីឈ្មោះមានបងម៉ៃប៉ាសេបាទឯចំណែកកានោះមានទូប្រាដឺវេនវ៉ាមានបង្កុយប៉ាសេបាទចាំមើលមើលថ្ងៃនេះបាទប៉ះគ្នាទៀតហើយបាទគូដណ្ដើមប្រាក់លៀនគូទី2ថ្ងៃនេះបាទអ្នកណាគេបាទឡើងទៅដល់ពាក់វគ្គដាច់ព្រាត់បងប្អូនបាទតោះវើវើទាំងអស់គ្នាបងប្អូនវើវើទាំងអស់គ្នាសាមអ្នកមួយសាមអ្នកពីរបងប្អូនការប្រកួតដល់ជួយចិត្តវត្តស្មានបាទញាក់សាច់បាទពុតជាល្អមើលឲ្យគូនេះបងប្អូនខំមើលតាមហើយមានលុយហ่าឡើងជួង100,000 200,000បាទសាមអ្នកមួយសិនបងប្អូនបាទសាមអ្នកមួយសិនបងប្អូនការប្រកួតស្វាត់ស្វាញបងប្អូនស្វាត់ស្វាញបាទតោះវើវើទាំងអស់គ្នាបងវើវើទាំងអស់គ្នាបាទឥឡូវមកកាន់ការប្រកួតហើយបាទឥឡូវកីឡាករកំពុងតែត្រៀមបាទកំដៅសាច់ដុំហើយបាទតិចទៀតចាប់ដើមលេងហើយបាទតោះវើវើទាំងអស់គ្នាបងវើវើទាំងអស់គ្នាបងបាទបាទចាំមើលមើលទៅជាយ៉ាងណាវិញបងទៅជាយ៉ាងណាវិញគូល្អមើលណាគូនេះបងបាទតោះវើវើទាំងអស់គ្នាបងបាទវើវើទាំងអស់គ្នាបងបាទវើវើទាំងអស់គ្នាបាទជុំទី2បាទទី2បងបាទដាច់ព្រាត់បាទជីកជាតិបាទឈានចូលមកដល់ឥឡូវហើយបាទនៅឡើយតែបងប្អូនដែរមិនទាន់បានស្គាល់បាទទី2នេះមកទេតែនិយាយស្គាល់ហើយដល់ម៉ៃប៉ាទីបាទបាទតើវើវើទាំងអស់នេះបងវើវើទាំងអស់នេះបងបាទបាទឥឡូវចាប់ផ្ដើមការប្រកួតឥឡូវហើយបាទនៅឡើយតែបងប្អូនដែរមិនទាន់បានស្គាល់ទេបងបាទជួយមើលបាទគូនេះបាទបាទអ្នកណាគេបាទឡើងទៅជួបជាមួយនឹងរាជបងបាទគូទី2នេះបងបាទកុំភ្លេចជួយ share ទាំងអស់នេះបងបាទជួយ share ជួយ like ហើយ follow ទាំងអស់នេះបងបាទការប្រកួតតក៏ខ្លាំងក៏ជក់ចិត្តបងបាទបាទវើវើទាំងអស់នេះបងបាទបាទគឺជាគូបាទស្រ័យកំពុងចាក់ការពីលេខឆ្នាំមុនបងបាទយើងចាំមើលហើយការប្រកួតនេះគឺជាតែចាញ់ហើយនៅគ្នាបាទអត់មានឆាជាងស្ងោទេបងតោះវើវើទាំងអស់គ្នាសិនបងវើវើទាំងអស់គ្នាសិនបាទវារង្វាន់មិនអាចមានឆាមានជាងមានស្ងោបានទេបងណាបាទចាំមើលបន្តទៀតបាទតោះសៀមអ្នកមួយសិនបងសៀមអ្នកមួយសិនបងបាទការប្រកួតទៅជក់ចិត្តបងបាទមានឆាមានជាងមានស្ងោគឺរៀបទទួលបានលេខ1ដែលស្វ័យប្រវត្តិបាទចឹងហាមដល់ហាមគូនេះហាមឆាហាមជាតិហាមស្ងោបាទតោះវើវើបងបាទការប្រកួតទៅជក់ចិត្តបាទសុខស្វាញបងបាទបងបងសុំសុំឲ្យបត់មកព្រោះឯងអត់ពេញក្លាកអស់បាទចាំមើលមកពេលបន្តចូលរួមសៀមចូលរួមសៀមអ្នកមួយបងបាទការប្រកួតចិត្តចាំមកដល់ហើយតោះចូលរួមសៀមអ្នកមួយសិនបាទមើលបាទទៅជាយ៉ាងណាវិញបងបាទទៅជាយ៉ាងណាវិញបាទការប្រកួតដល់ជក់ចិត្តនេះបងទៅណាទៅណីទេបងយើងបាទតោះវើវើទាំងអស់នេះបងវើវើទាំងអស់នេះបងបាទការប្រកួតដល់ជក់ស្អប់ពេលលេងបងដៅសាច់ដុំរាប់ម៉ោងបាទអត់អីទេបងបាទតាដើមបាទគូតាដើមប្រាស់លៀននេះបាទចាប់ដើមលេងឡើយហើយតាលេងលេងតែម្ដងបងបាទតោះបងយើងបាទជួយសៀសិនបងចូលរួមសៀសិនបាទការប្រកួតដល់ជក់ចិត្តស្វិតស្វាញបាទគូតាដើមប្រាក់លៀនបាទរវាងបាទធូប្រាដឺវេតវ៉ាបាទបង្កុយប៉ាសេបាទប៉ាជាមួយនឹងដៅញីឈ្មោលបាទសវណ្ណៀតម៉ាក់ឆ្វេងនិងបងម៉ៃបាទប៉ាសេសិនបងបាទចាំមើលតាក្រុមណាវែកតាបានឈ្នះបាទឡើងទៅដល់បាទប៉ាជាមួយនឹងរាជបាទវែកផ្ដាច់ព្រាត់បងបាទថ្ងៃនេះវែកផ្ដាច់ព្រាត់ចាំមើលបាទបាទធូប្រាដឺឬមួយក៏ដៅញីឈ្មោលបងបាទតោះសៀមអ្នកមួយសិនសៀមអ្នកមួយ like page follow របស់នេះបងបាទការប្រកួតដល់ជក់ចិត្តណាបាទពុតជាកក្រើកពុតជាល្អមើលបងបាទតោះវើវើទាំងអស់នេះបងវើវើបាទកំតុកមេដៃមកយកបងបាទ118នាទីបាទតោះកំឡុងនេះ1 2 3 4 5បាទតោះតោះតោះវើវើទាំងអស់នេះបងបាទការប្រកួតដល់ជក់ចិត្តនេះបាទដាក់អបថំឡើងដោយបាទតែខ្មៅជប៉ុនបងបាទប្លែកគេបងបាទនឹងបាទតាមបាទនឹងវីតាមីនពលុះពោះបងបាទ GH បាទ Creason បងបាទតោះវើវើទាំងអស់នេះបងបាទការប្រកួតដល់ជក់ចិត្តបាទសាច់ទី2គូទី2បាទបាទ Red A បាទលំដាប់ A បងបាទទៅហើយឲ្យជួយមើលតាអ្នកណាគេបាទឡើងទៅជួបជាមួយនឹងរាជវិចិត្រនឹងទូចអង្គរៈបងបាទកុំភ្លេចតាមដានទស្សនាទាំងអស់គ្នាបងបាទបាទ
ចាំមើលទូកណា
บ่าต้องเสียมเนี่ยมึงบอลเสียมเนี่ยมึงไลฟ์ไปฟอลโล่ต้องให้มึงกาปกติจุดจุดฟุตสวรรค์เนี่ยใส่หยอบเราเนี่ยบ่าเปิดเชียร์กับกราการกูนี่ว่าบ่าจะมือตาเวทวาเนี่ยบ่าเตยชีจังนาเมียนเวสนาเตปารีวิจัดไดริเต้บ่ารื้อมวยก็ต้องบ่ารื้อมวยก็มาช่วยบ่าบ่าได้ยี่ชั่วโมงรื้อมวยก็ยังนาว่าบ่าต่อกูเปรย์มันปลอดบ่าปลอดเนื้อแต่ปลอดบ่าเปรย์จ้วบปลอดเปรย์บ่าต่อเซมเนี่ยมวยสันบ่าเซมเนี่ยมวยสันบ่ากาบกุดจุดมาตอนละเลยบ่ากลากรกำลังสิงดอมหายบ่าจับประดามเลยไงเนื้อไล่ตะบองบอลได้มาตอนมันเสียไล่ไปโฟโล่เตะช็อตดัสซิเฟอร์บ่าทำใบตัวของนาบ่าต้องเข้าเหนียวบ่าบ่าก้นบ่าช่วยเซียต้องเข้าเหนียวบ่าบ่าเอทีเอบ่าช่วยเซมเนี่ยทีบ่าบ่าบ่ากาบกุดจุดจุดบ่าพุทธเจ้ากระไรพุทธเจ้าช่วยจัดอะไรกูนี่บ่าต่อวืดต้องเข้าเหนียววืดต้องเข้าเหนียวบ่าบ่ามับมับมับไปตึ้งมับไปตึ้งมับบ่าแล้วก็ลากรกับได้เซตดอมหายบ่าแล้วเนยจะเซลฟี่มาโพสต์ได้บ่าโอ้ยออปทอมชราประเทศไงนี่ว่าบ่าดูไอ้เวียเปียกนาประเทศโปรตบ่านังเวียประเทศโปรตไงนี่บ่าสองสักเอาไปโอ้ยอ่านหายโจจัดบ่าบ่าต่อโจรุมเซียเซียมเนี่ยมุ่ยสันว่าโจรุมเซียมเนี่ยมุ่ยสันบ่าโอ้ยบ่าเวฟ้าได้ไวไวเลยบ่าไวบ่าเลยมันโปรตไม่บ่ามาแต่แอดมินเนี่ยบ่าเลยตื่นนะมาทวีบ่ามาทวีเนี่ยก็ไวไวได้บ่าจะมือบ่าไงเนี่ยสวีกับตุลสวีบ่าสวาตุลสวาบ่าตื่นชีจังนาวิ่งบอลเยอะบ่ากูได้บอลได้ตึงยงจำบ่าบ่าชิจราอ้นปอนเลียนชนะบอลว่าตื่นชีจังนาวันไงนี่บ่าอะไรกับบอลแต่กำได้ใส่ดอมไม่หายบ่าใบยืมบ้านมันติดบ่าจับดามโจเล่เลยบ่าเวฟ้าเนาะบ่าไวไวถึกดอลเลยบ่ามาทวีเนาะบ่าสวีดอลก้อยบ่าบ่าเมื่อไงนี่บ่าไว้นี่ทุนหน้าว่าทุนหน้าบ่าสวรรค์เนียนบ่าของพงตาท่าไงนั่งอะบ่าเมื่อมันตุกบ่าเลยก็ไปบ่าเลยบ่าบ่าแล้วโมยเยอะมาเลยร้อยบ่าเซฟโอนบ่าไว้ดาเซฟบองบ่าไว้ไว้ด้วยบ่าต่อเซียสันวอนเซียสันว่ากูดอช่วยจัดฟุตมาเนี่ยใส่หยอบเราบ่าเตยชีจังนาเป็นบ่าบ่าบ่ากูได้บอลบอลนั่นตึงรงจำบ่าบ่าลังบ่าลังจ้องท็อปอารมณ์บ่าบ่ากูได้มันงี้ดังบ่าเออไอ้เนี่ยไอ้โย่บาสวรรค์เนียดนะบาสวรรค์เนียดเนี่ยก็นี่ล้างล้างนั่นแหละว่าล้างบาบาเอาเลยมาช่วยเราลอยได้พลัดบาไม้ฟาเซ่ไอ้ดับพลับบาเอ๋บาตราเบียบามันชนะเวทีบาน้องไอ้บ้องตอนดังตีบ้องบ้องยืมบาตอนตัดรัมบาเซ็ตบานดังตาขานาชนะขานาใจบาเอ๋วานี่บาไวเดอะสะสมบงนี่บาด่าตอนจอมสะสมบงเราบาเลยวาเวนดอมาเนี่ยออกพลัดบาโอ้บากรอมกรอมในจังใบบาเลยตอนเซียสันบ้องยืมบาเซียสันบาคาประกวดจุจจัดวัดสว่างบาดาวีชมูลบาปาทูปราเดอร์คาประกวดดังประเลียนเนยบาครองตะขมายบาเนยจุดมันตีอังเกรียบาตารางโคบลูยังนั่งบาได้ออปทอมลังได้แต่ขมายญี่ปุ่นบาเบลเลกทีนั่งบานั่งบาวิตามินบอลบรรลุกับพัวบาจีเอเกรสันก็บาโจ้ละไวๆดอลบ่าวตาโจรุมเซียสันบ่าวโจรุมเซียไลฟ์ไพ่ฟอลโล่ต้องออกเนี่ยบ่าวบ่าเลยกูนี่บ่าคือกูทอมนะว่ากูทอมนะกรอนแต่บองโอนยังมาตัวสนาบ่าวเมื่อจังปีเนี่ยบ่าตาเซียสันก็เซียสันเซียมวยเซียปีบ่าวบ่าการกดจุดจัดวัดสว่างเงี้ยใส่หยอบเราเนี่ยบ่าปิดจีมันทอมนาเด้บ่าเลยมาช่วยตาบอยตรังบ่าไม่ตาบอยแน่ตาไอ้พลับบ่าวบักสายตรังบ่าเลยว่าเวนบอสสะตั้งมาดองเทียนบ่าเอาเลยวดมันอ้อชัดบ่าจะมือกลาโกสันบ่ากูนี่บ่ากูทอมฟีดบ่ากูทอมลำดับสมัยกูนี่บ่ากระเด็ดเอบุกบ่าดุบเอบ่ากูนี่บ่ากูนี่กระเด็ดดุบเอบ่าจะมือตื่นชีจังนาบ่าต่อโจรุมเซียสันบ่าโจรุมเซียนไลฟ์ไพ่โฟลว่าจดสัญญากันดังกองนี่บ่าจะมือบ่าโย่บ่าไวจงตุ้งบ่าไล่บ่าตั้งสองข้างบ่าอะไรมาช่วยทางไม้ปลาเซรัวละปลาเซมรัวว่ะดาจอบไอ้ขวดบ้าแต่ปลาเซรัวขวดได้บ้างไหมอ่ะโยนะไอ้ยาบ้าลองบอลนะเซียสันบอลเซียสันบ้าอะไรบ้าเวทวาเวทเนาะบ้านั่งบังก้อยเนาะแบบบังก้อยตาบังก้อยเองแต่ปลาเซบ้าแต่ปลาเซอิสต์บ้านั่งขวดได้บ้างไหมบ้านั่งขวดได้
บ่าต่อเอาเลยบังวดกันท่าอ้อยเลี้ยงไงอ้อพิสมัติเพียบว่าปากกาปุ่นตะจุ่ยจัดในอ้อปฐมล้างตอยแต่ขมายจะป้อนบล็อกเทียนั่งบ่าทำนำบรรลุกับปู่บ่าวิตามินบรรลุกับปู่บ่าจีเอเกรสันว่าจีบรรลุตะพอดบ่จะป้อนสัตว์สัตว์บังวดในสังเตอร์กาอาจจะตรงตามเลยตุสานบ่าเป็นปัปปนาในว่าคืนนี้บ่าบ่าบ่าอ้อปฐมบ่าเนชเนียบ่าเนชเนียบ่าเลือกเปลี่ยนเลยมวยว่าตัวบ้านบุญเหรียญบ่าเนี่ยเลยปีบ่าตัวบ้านพรำอ่ะปีเหรียญบ่าบ่าวน่าจะโจรมเสียต้องเห็นสังคมตะกูนั่งมันประกายเนี่ยเตะบ่องนั่งไอ้อ้อเตะบ่องบ่าได้ซากูนี่บ่าได้ซาตากูเมียนได้ซาตามีนัญญากระดามือได้ได้ซาตาผัวไอ้ได้ซาตากูดันดามประเลียนยังแก่ไอ้อ้อเสือเมย์อ้ออ้อบ่าวยังอ้อเสือเมย์ช่างบ่าวยังช่วยซอยเสียต้องเห็นบ่ากูดอกกระไรนี่ว่ามาเปิดจิ๋วอ้อมือไอ้บ่าวอ้อเอาให้บ่ากรองตะขมายอ้อเอาให้สรุปขมายว่าบ่าบ่าเนี่ยได้ตัวกบตัวสนานังจุดปีไปจุดบุญประมเลียนเนี่ยว่ากบติดตามนานตัวสนาการไลฟ์ตัวฟองการมาจองตัวโจตัวสนาบ่บ่าต่อช่วยเสียสันบอลช่วยเสียสันบ่าเปียกเปียกสนาบ่าจะมือเตยเชียร์ยังนาบอลเตยเชียร์ยังนาบ่าบ่าจะมือมือกูนี่บ่าเนี่ยนาเก้บ่าจีเนี่ยล้างตัดดอกบ่าจะมวยนังเรียบวิจัดนี่บ่านังบ่าบ่าต่อเสียสันบอลยังเสียมันเนี่ยมวยสันบ่าบ่าบ่ากาประกวดช่วยจัดสวัสดีมาเรื่องทูปราเดอร์ในบ้านนักได้ยินชมว่าบ้าต่อเสีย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 ไม่มีได้ก็เห็นว่าบ้าสมบัติบ้าต่อวืดก็เห็นว่าบ้าบ้าเลยบ้าบังบดในได้ช่วยจะช่วยล่างบ้าช่วยจะช่วยล่างบ้าเอาบานไปดิบ้าเลยกาประกวดชาพัฒนาใหม่บ้ากู้ดันดามประเลียนบ้าบ้าคือกู้ตีปีบ้าโจดอกเวียเป็นกันนาเป็นพรอดบ่าจะมือกูนี่ตากูน่าจีเนลังบ่าตะดอกชูจะมือหนึ่งเดียวชูตะดอกเวียเป็นตะดอกเวียเป็นพรอดบ่าคอมพลีตตามด้านตะก้อนที่วอลน์โจรวมเสียมแนวมือสั่นบ่ากูดอกกระไรกูดอกล้อมือบ่าโจบ่าไวไวดอกเลยบ่ากูนี่บานบ่ากูน่าชนะบ่าคือนั่งตะชูเรียนจะได้บ่าลือแต่มับเชนชื่อสดใสบ่าตอนดังได้บางวอลยังตะโจรวมเสียสั่นคอมมอนเสียให้บ่าเสียพอมพลีเสียนักรบของบอลนี่บ่าการประกวดตะชูจัดวัดสบายแง่สัตว์ยอมลาวเลยบ่าวจะมือบ่าไปเลยตักดอมตักบ่าต่อโจรมเสียต้องเอาบ่าวแล้วกาประกวดจับได้ไม่เลยบ่าเลยแต่ได้ปลายมือสันบ่าเลยในลาวจะบองปูนะเลยบ่อตรางมือสันบ่าบ่อตรางสันบ่าคลายหมดเชิงละก็บ่าต้องวัดเสียมือสันวัดเสียมือสันบ่ากาประกวดจะช่วยจัดว่าวัดสบายบาตาฟืดตาฟืดตัวก้อนนี้ว่าฟืดตัวก้อนนี้ว่าบ้าบาแล้วกระโปรงแต่บ้าสะสวีมุ้ยสนามมาช่วยบาจะมือบากูนี่ซ้อมปะเจ้าท่ากูนี่บนมีนเนี่ยใช่ไหมบาคือมีนเนี่ยใช่ไหมก็อาจจะชูบเรียชดนังนี่ว่าอะไรชูบตุยองแรงว่ามาตะแวะปะได้แบบตะแวะปะได้พร้อมตะตามประเลียนแต่ไม่โดนว่าบ้าบากูนี่มีนการตะกามตะโกหรือมุ้ยก็ไอ้ยังบ้าคือกีคันเซลเจ้าคือไอเรียชดนังตุยองแรงนั่นคือบานลุยประเลียนแต่ไม่โดนว่าบ้าแล้วยังเทศนาบ้าเป็นยังเดียวมาเหรอได้ตังค์หอมก็ได้ไม่คนต่อเลยบ้าแล้วจะเทศนาบรรโตสันบ้างเทศนาบรรโตสันทำไมก็มีลึกได้บ้าสมชัดจังบ้าต่อฟื้นตรงนี้ว่าบ้าการประกวดเราจับได้เลยบ้าอะไรจะมือเตยเชียร์ยังน่าอย่างในวิ่งว่าบ้าบ้าแล้วบอสปีเน่บ้าสามครอบครอบสันว่าบ้าเอ็มมันทันเลยไงบ้าแล้วไล่จะบอสนี่บ้าเอาบานเลยวิ่งบ้าแล้วลาโกโจตรังไงบ้าการประกวดจับได้ไหมต่างว่าเราจะรวมเสียสันว่าโจรวมเสียสันบ่าต่อโจรมเสียสังวรโจรมเสียสังวรมาการกูจะช่วยจัดฟัดบ้านบ่าเลยจับตามการกวดบ่าบ่ากูไม่สมารกูดันนำประเลียนเปียกกันนำไรกรวดบ่าคะแนนเมียนบ่าได้ยี่ชั่วโมงเดียวมึงไม่ได้ปัสเซซินบ่าบ้านเลือกแบบกระโดดตุ้งตะลุงจำไทยอ๋อใช่ไงนั่งไงนั่งไงเจ็ดไทยหนึ่งตุ้งจะเกลี้ยกุ้งตะลุงจำกูติดปีบ้านแล้วสภากระโปรงจะเตรียมเชิงปีเวทว่างว่าว่าทูปราเดงว่าว่าบ้าจะมือกูนี่ว่าเตยชี้ยังนาเป็นบ่าเตยชี้ยังนาเป็นบ่าอะไรยุติธรรมบ้าอะไรยุติธรรมชี้บันโตบ้าการประกวดบ้าสวีเตรียมเชิงปีเวทมาไอ้ตาเซียมเนี่ยมวยสั้นเนี่ยมวยสั้นว่าว่าการประกวดจะช่วยจัดฟัดสบายบ้าจะมือทั้งไงนี่บ้าแล้วว่าเนี่ยยมมวยสั้นอ่ะบ้าว่าได้มีด้วยมีนสังคมนานนะบ่าวน่ะอันยังไม่พลัดบ้าด่าบ้าซาจบองบ้าจะมือบ้าไงเนี่ยบ้าสวรรค์นี้มาช่วยมาเตยยังน่ะ
บ้าเมียนี่ใส่ลางตะดอกเวียกนาไปร้อนมาเอ็ดลบบาจันกระไรบาไรบาแล้วบาโดมันต่อบานตะคางมาช่วยบาสวรรค์เนี่ยว่าบ้าบ้าจำเบอร์จำเบอร์บาต่อโจรมเสียสนุกโจรมเสียไล่ไปโฟลต์ออกให้ว่าการประกวดโจจัดฟุตสวรรค์เนี่ยใส่หยอบลาวว่าบ้าบาแล้วบาเตรียมสวรรค์จันไปมาช่วยไม่มาโดนว่าบ้าได้ประตูซ้อนไปเจ้บ้าคางมาโซนสมาว่าบ้าต่อวืดว่าบ้าวืดว่าบ้าการประกวดโจจัดในว่าบ้าเปิดจิลออมือนะคุณนี่บ้าแล้วก็บอกตะการเครียบ้างว่าบ้าเราจะเอียดไม่ได้บ้าคุณนี่ว่าเอาลอยว่าทานประจันว่าบ้าทานประจันบ้าจอมาไปลืมไม่ลืมไอ้ยังอ๋อเลยไงบ้าบ้าแล้วมาช่วยกับพวกสเตรกไลน์ไปสวีว่าบ้าเราจะเอียดไม่ได้ว่าจะเอียดไม่ได้บ้านายมาตรังนี่ทงบ้านอ๋อเลยนายแต่นายเนี่ยบ้าเล่นแบบนายแบบเนี่ยบ้าแล้วยังเตะสนาชีบันต่อบ้าสวีเตรียมเชนบีกัมปูบ้าสวีบ้าสวีไปเครียดบ้ามัดช่วยสวีได้ขมิ้นสระมาว่าคือมัดช่วยบ้าแล้วมาช่วยกับพวกตะลึกบ้าว่าปีไม้ลังลือบ้าเตรสันเตรจ่อเตรลังบ้าเอาดังนาตาคานาคานได้ดีบ้าจมือบ้าตื้อเชียร์ยังนาเป็นเวียสนาได้ยืมชุดไงนี่บ้าชิมมวยนึงบ้าทุบระเดอร์บ้าแล้วเตยหายมัดช่วยเตะในสายตรงโจถนอมแน่บ้าเวเน่ปาเซเวเน่ไอ้ยาชามาโจถนอมยามไม่อามาช่วยมาในโซถนนได้เวทบาเลยเน่บาเซไอบาบ่าวได้โอ้บาซีบาได้บาเลยทัวร์การโดบาตะคางเวททูปราเดอร์นี่มันออกมาบาประตูโซนสมาไฮบากรวนจับตามการประกวดตัวมันมวยนิตีพองว่าทัวร์ไอบอมบอลตัวสนิทจนเตะได้จ้องใบเปล่าบาจับตามล้อมือเตะล้อมือเตะไอคูนี่ว่าจะรวมเซียสันบาแล้วเวทวานะบาเตะบาลมวยเซียนมาประตูโซนสมาสวีเตรียมใจวิเวทบาต่อโจรมเซียสันบอลโจรมเซียสันบาเวทบอกใบไม้มาตราเวทโจกันยามาช่วยไม่ปาเซสมันนี่ล้อนะมาเอาได้โอ๊กใส่ตามมาได้บ้าเนี่ยความตรุ่งเตี้ยได้ลุงปูมาเต้นบ้าเนี่ยความตรุ่งเตี้ยได้ลุงปูบ้าจูรุ่งเตี้ยมันได้มวยมันได้ปีมันได้ไปของมันนะบ้าเลยสวีก็พอจะเตรียมมาเชิญปีมาช่วยว่าบ้าบ้าเลยมาช่วยก็พอจะสำลักมือบ้าจอสำลักใจบ้าประตูโซนสมาเล่นในนาบองเล่นในตะขมายของมันบ้ากูดันนำประเลียนบ้าบ้าปีมาเชิญปีบ้าสักตีปีกูตีปีว่าบ้าบ้ากูนั่งหาคือมีนกูดันนำประเลียนมาต่อเทียนบ้าคือแบบได้ประวัติบ้าแล้วเตยให้นายมาช่วยจ่อโจถนอมในเวทได้ยังบ้าดึงนายสวรรค์นิดฟาเซว่าเมาไปลือบลอบาลอะไรบ้าสวรรค์นิดจับมันตัวนี้บ้าเลยว่าเลยในตารางของบ้าต่อโจรมเสียมเนี่ยมวยว่าโจรมเสียไล่ไปโฟลต์ต้องเอาให้ว่าบ้ากาประกวดดอจุ่ยจัดบ้ากูดันดามประเลียนบ้าได้ออกประท้องลอยไต่ขมายญี่ปุ่นบนแรกเทียบ้าบ้าเชียร์ไต่ขมายสำหรับสำหรับงบ้าตามไปทอมเชียร์ว่าบ้านั่งบ้าเวทมินบนลูกปูว่าบ้า G A Creation ว่าบ้าบ้าเลยยังเตะสนามเชียร์บนโต๊ะสวีเตรียมเชิญไปเวทบ้าเตะให้เวทในโจทนามาช่วยซีบารายบ้าเลยประตูบานตะข้างเวททูปราเดอร์ได้มวยโซนได้บ้าจะมือบ้าสวีเวทในทั้งไงนี่อาศิดาอุญิชโมบานได้เตะว่าบ้าบ้าไงเนี่ยดาอุญิชโมอาจกลับตัวเลยบ้าทูปราเดอร์บานได้เตะทองบอลบ้าเป็นจัดข้างทูปราเดอร์มาเป็นจัดข้างได้ยิ่งชิโมช่วยคอมมันมาเนี่ยมวยว่าบ้าบ้าสไลน์เป็นจัดด้วยความโตบ้าดูมาบ้ามาเจอเตือนเลยบอว่าบ้าต่อเสียสันวอนเสียสันวอนกาประกวดตามประเลียนไงตีปีไงตีสามมวยแข่งดอกปีบอลแบบไพ่บ้าจุ่มบ้าจุ่มตีปีวอนจุ่มตีปีบ้าบ้าข้างได้ยิ่งชิโมชเนี่ยบ้านั่งไอ้ตะจูบเรียนจัดบ้าล้างโยเล่นมวยเลยปีบ้าบ้าทูปราเดอร์ชเนี่ยบ้าล้างโยตะลุยเล่นมวยเลยปีจะมวยดังบ้าเรียนจัดได้บ้าต่อกำลังช่วยแชร์ต่างๆเนี่ยว่าไงปกลางปกลางบ้าปกลางตรงนี้บ้าปูสดจีบตัวกูนะปุ่นเทมาเคยดาราบางคนจำคนนี้บ้าต่อแชร์ต่างๆเนี่ยว่าแชร์ต่างๆเนี่ยไลฟ์เพย์ฟอลโล่ต่างๆเนี่ยว่าไงบ้าเลยจินเตอร์สนาจิมต้อสวีเตรียมเชิญปีบ้าเวทบ้าเวทบอกบาลเลยบ้าจอตรงนั้นเจฟเวนมาเนี่ยเตียบเอามุโชตรามาช่วยจบมันบานดีบาลซีมัดเชนปีกรอบายประตูปีต้นนั่งโซนบาจับประตูรอเตอร์รอเตอร์ไอ้เวนี่บอกว่าจะมือเตอร์เชียร์ยังนาเวียสนาบาทูปราเดอร์รึมุ้ยก็ได้ยี่ชั่วโมงบาบาต่อเซมเนี่ยมุ้ยสันจับมือประตูจูบมาจับมือเตอร์เชียร์นาบาบงทีต่อเซมบอลเซียต้องเอาเนี่ยบอกว่าบาเลยยุติเทศนาเชียร์บรรโตบาสวีเตรียมเชิญไปทูปราเดอร์บรรโตบาประตูปีต้นนั่งโซนบาแล้วทูปราเดอร์จ่อมุ้ยโจนอะไรอายุเปลี่ยนเดียดบ้า
บ่าอะไรเปลี่ยนโจลตีบ่าประตูใบโซมาได้บ่าอะไรเกี่ยมเอ็นเตอร์ได้บ่าประตูนี้ได้นัดง่ายว่ามันบ่าส่งไปเจ้าทักกูนี่บ่าวนะกูนี่บ่ากูน่าเชื่อหนังไลน์ติดโจจมูกหนังดีจัดบ่านังตัวอ่องเรียงว่ามันตามใบเดินตามประเดี๋ยนเนื้อน้องไงหนังไลน์ว่ามันกำลังช่วยเสียท้องบ่าต้องว่าอย่างโจรวมเสียท้องเลยว่ามันบ่าเลยสิบ่ากำลังจะเตรียมต่อเชิญวีบ่าทุบประตูเวทบ่าเวทกำลังจะสำลังมือบ่าบ่เตยจ่อตรงนั้นเจ้บ่าบ่ใบไม้เตี้ยมาปอบเนี่ยมาเนี่ยบ่ามาตรึกบงเนี่ยกลายบ่าได้บ่าอะไรบ่าดูบรรทออบ้านมาข้างมาช่วยบ่าอายุบ่ามันบ่ามันงดหน้าว่ามันงดหน้าบ่าต่อโจรมเสียสันว่าโจรมเสียสันว่ายืนตัวสนาจิมันต่อเตี้ยบ่าสวีเตรียมเชิญไปสวีอัศมามาช่วยบ่าจะมือบ่ามาช่วยบ่าสำลังจ่อตรงนั้นเจ้บ่าแล้วบ่อใบไม้ลานตะลึงโดยขี้บ่าสำลังจ่อสำลังลายบ่าเหยาะตรงนั้นเหยาะตรงนี้บ่าตื่นนานเจ้บ่าเอาเลยเหยาะมวยบ่อมาช่วยเตี้ยพร้อมในสายตรงเสียอายามเอาไว้บ่าเวทแน่เวทเตี้ยพร้อมในโจ้ถนอมไม่บ่าเลยสวรรค์เนียดแน่เธอบ้าสวรรค์เนี่ยบอกแน่บ้าบอกมากรอบนี่บ้าประตูไอ้มวยตัวลงไปไอ้บ้าไม่ดีบ้างไงได้บ้าจึงกราบรอเด่นบ้าแล้วบ้าโดมันต่อบ้าเตรียมมันต่อติดเชิงไปมาช่วยไงบ้ามวยตัวลงไปบ้าเนียดชิเนียบ้าโอ้คนมึงตุยสะเบือนบ้าสะเรือนบ้าต้องจะรุมเสียตรงนี้บ้าความตรูสวรรค์เนี่ยบ้าความตรูสวรรค์เนี่ยเสียมวยขมันมวยบ้าความตรูทูปราเลเวทบ้าขมันมวยเสียมวยดึกเนี่ยบ้าเลยเตยให้มาช่วยมาปูสวีอัศมาวบ้าก็นะบ้าไงได้ดังสอกรอที่เราบอกได้บ้าเลยมาช่วยสำลังจะสำลังได้ด่าขนาดจะบ้าเวทใส่ตรังเชิงกระไรบ้าได้บ้าอะไรบ้าโดนต่อบ้านทางทูปราเดอร์บ้าเวทที่เนี่ยไปสิบ้าบ้ากาประกุนดาปละเรียนนี่ได้บ้าดอยบ้าดอยอปทอมลังดอยบ้าแต่ขมายจะปนบัลเล็กที่บ้านั่งเธอเวทมันบรรลุกระพัวบ้าจีเอกรีสันบ้าบัลลัตต์พอลบอจะปนสดมรอยพีโดยพี่โรยบ้าบาเลยอยู่เตียงสนามจิมต์สวิชเชนไปไว้นะเชนกลายบาดได้บาเชนกลายได้ครับบ่าบาแล้วบาโดนต่อบ้านมาค้างได้ยี่ชั่วโมงบ่าบาจะมือทั้งไงในมัดช่วยตาอาจโดนมาซ้อมมันได้ดีบาหรือมวยก็ยังน่ะหรือมวยก็ปลายปลุกต่อมาเราจะรุมเสียต้องเอาให้บ่าสวิเตรียมเชนปีบ่าไม่ช่วยบาแล้วมาช่วยก็โดนสำลังมือบาจ่อตรงนั้นตรงไหนบาบอกประมาณตัวเลยบาก็เลยจ่อก็เลยดาเวทบ่าเวทในบ่าถนอมบ่าได้บ่าลายตะบีบ่อไอเวทมาให้สะพานนิดเลือกไปเลยเชิญกระไรไงบ่าอะไรเสียตาอะไรประตูบ้านกลางสะพานนิดปีตัวหนึ่งใบบ่ามันสะพานตะปาได้บ่าสะพานตะปาได้สะพานนิดถ้าอัดเตะอัดปาได้เตะบ่าแต่เชิญกระไรไงบ่าอะไรจะประดามกระไรมันสั่นประดามได้บ่าตัวสนิทกิจจนก็กระไรได้บ่ากระไรกูดบ่ากระไรกูดบ่าเว้ยตัวสนิทกิจจนไปเชิญกุยบ่าบนเนี่ยโชว์เป็นกระไรชื่นบ่าจกชื่นบ่าแล้วยึดเทศนาจิมต่อสวีเตรียมจะมีมาช่วยบนตุ๊ปีตัวหนึ่งใบบ่าแล้วมาช่วยก็เลยจ่อก็เลยไล่บ่าดักทุบประเดิมมวยน่ะบ่าเวทมวยกับบ่าบ่าแล้วบอกใบไม้ตะโจเนี่ยโจถนอมเนี่ยบ่าปาเซอบ่ามาตราไปจ่อตั้งสี่บ่าได้บ่าแล้วจ่อตั้งสวรรค์เนียนมวยบ่าจับหลักเชยไม่สมาประตูมวยบ่าบ่าว่าไวตราไปอาเมนัยบ่าเวทเนี่ยจ่อบ่าสวรรค์เนียนเนี่ยจับดักกระพงบ่าอ่าเลยจับประดามปนอลบอลไปซาวมวยแบบปีบองอ่ะบองตัวลามวยพลัดแบบมาช่วยอ่าเลยประตูไม่สมาบองบอลเยอะได้กระโปรงแต่ตัวสนาบ่าหยอกเปล่าไงบ่าสามเปล่ากรุ๊ปนี่ยังไงนี่อ่าจะมือยิงตัวสนาบันต่อเตี้ยบันต่อเตี้ยต่อเวิร์ดต้องเอาให้บอลเวิร์ดต้องเอาให้บอลว่าอ่าเลยสวีกระโปรงแต่เตรียมบันต่อเชิญปีอ่ามาช่วยว่าบ่าจะมือมาช่วยมาสลังจ่อตรงน่ะบ่าเลยนี่สะพานเนียดว่าสะพานเนียดบ่ากระปุกตะเสรเตยบ่ามาช่วยบ่าจีใส่ปืดขับปืดใส่บ่าเลยเตยให้บ่าปีโรยแล้วเตยแนบมวยว่าบ่าบ่าเลยบ่มาให้มาช่วยบ่าพลัดบ่าโจ้ถนอมเนี่ยอโยฟ้าได้จะแก้บ่าเซเวนมาได้ออกตราเวียได้เลือบังบ่าได้บ่าฮาเลยบ่าโดนต่อบ้านทางทูปราเดอร์ประตูใบสมาเนียดดับรำเวทดับใบบ่าออกคนบังตุยสารเงินบ่าบ่าจะมือกาประกุนจะช่วยจัดบ่ากูดันนำประเลียนเชียนโจดอกแวะแปะกระดาบไปก่อนบ่ากูนาชนะหนึ่งล้านเตอร์ดูโรคเล็กมวยลีปีดามใบหนึ่งบ่าตัดดามช่วยจะมวยหนึ่งเรียบวิจัดหนึ่งบ่าตุยอังเรียบ่าเลยสวีเตรียมเชิญปีบ่าเวท
เสียพอมุ้ยเมาให้บ่าบ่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 าเลยบาลโดให้บ่าบาลโดให้ต่อโจรมเสียสันช่วยบ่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 ช้อนช้อนบาลเลยสวีคนเตรียมมันต่อเทวจันปีบ่ามับช่วยบ่บ่บ่าประตูใบสมัยบ่าจมือมือในลายแต่บ่บ่ในมันต่อมันเสียจดลายเพกฟอลโล่นังดาซิฟเฟอร์บ่าจดสัญญากันดังพองบ่าบ่าบ่าเลยเตยให้มาช่วยเตะพอมุ้ยโจถนัดได้ช่วยสี่บาได้บาเวจับกระไลตบาได้บาแล้วประตูบวนตอลังใบไอ้บาจับประดามบกบัวไอ้บกบัวให้บาแอดมินจับประดามบกบัวบาบองบองก็จับประดามบกบัวบาดักกระไลดักกระไลครบเนี่ยบาไงเนี่ยจับประดามอมือเตยอมือเตยบาบาตาบองบองเยอะเสียบ้านปีโรยไปอยู่ตรงนี้บ้างไหมบาแล้วสวีกับโบตเตรียมมันต่อเตี้ยบาเจนไปได้ยี่ชั่วโมงบ้างบาจะมือมือตั้งไงเนี่ยเบียร์สนาทูประดเรื่องมวยก็บาดได้ยี่ชั่วโมงจะเนี่ยแต่บาดจะชุบคนนี้จะมวยเรียกบาแล้วเตยหายบาบาปักลายตัวคนนี้มาช่วยกับบทสำลังเตยนะจ๊ะเตะพอมวยโจธนาเวนบาฟาลังได้ยี่มีปาเซว่ามาให้เบาได้เอาโยบามาช่วยดอตัวนี้บาลีเรือนะบาแล้วบาโดมันตอบบานตะแคงเวทูประเดิบประตูมีตัวหนึ่งบุญบาต่อโจรมเสียสังวนโจรมเสียไล่เพย์โฟโลต้องเอาไปบ้างมากันกาประกุตนาประเลียนเปียเปียกระดาไปก่อนบากูนี่ซองสักจุ่มเรียบัญชีจ่ะบาได้บองบอลใช่ป่ะจุ่มเรียบัญชีจ่ายกูนี่บากูนี่ปัจจุบันกลางบากูนี่บาเอาจากปากนี้บ่าเมียนการดื้อดองบ่าคือการไว้บ่าโอ้ยการมัดบอลบ่าเบอร์สวีเบอร์บ่าจ่องใบบ่าแล้วบ่าแล้วเซียมเนี่ยมวยบ้านปีโรยมันจบการประคุณบ่าบาแล้วสวีเตรียมมันต่อเชนบิทูปราดามันต่อบาประตูใบตัวหนึ่งบวกบ่าเป็นเลือดเซฟาหายบ่งมาบ่านั่งไอ้บ่งบอลใช่ป่ะเอาตอนนั่งมันมาดิบาแล้วยิงตัวชนะจีมันต่อบ่าสวีเตรียมเชนปีบาเวทเดี๋ยวมาเอาโยยมาช่วยโยบานบาเซอสวานเนียนมาเอาได้โยยไปบังมาได้มาสบานเนี่ยไวโยไวโยไวไปเลยบ้างไวโผล่บ้างอ่ะไวไวเลยบาเลยบาโดมันโตว่าเชนปีบ่าเชนปีมาช่วยมันโตว่าบ้าประตูใบบ้าบุญตัวหนังใบว่าบ้าบาเลยสวีเตรียมมันโตที่ว่าเชนปีบ้ามาช่วยได้ให้บาเลยจะมือมาช่วยมาจ่อตรงนั้นใช่ไหมบ้าบาเลยกระปงกระเลยจ่อกระเลยไล่บ้าด่าตรงนั้นใช่บาตาบอลยืนในมันตัวมาเสียเตยไอ้มาช่วยโจตัวมาบาสีบาได้บาเลยประตูพรำตัวหนึ่งใบไอ้วอลประตูพรำตัวหนึ่งใบไอ้บาสีสวีบาได้วอลสีสวีบาได้บาเลยจมือมือบาเตยชี้จังหน้าไปมาเวียสมนาบาทูประเดิมไงเองว่าบาอายตามตัวประตูรื้อมือกับจังหน้าบาตาวิ่งวิ่งว่าไอ้บานปีโรยอยู่ตรงนั้นว่าบาปีโรยอยู่ตรงนั้นว่าบาบาบองบอลในตัวสนาหายกับเล็กจุดดับสิบฟอร์ไลฟ์เพย์โฟโล่ใช้สัญญากันตรงนั้นว่าบาการก็โดนโจดวัดมาเนี่ยใส่หยอบเราเอาละต่อต่อวืดวืดเอาวืดวืดเอาให้มันมาบาเวทุประดับไปบาแล้วสวีเตรียมจะอยู่มาช่วยกับวงตาสำลังมือบามาช่วยบาเงี้ยจ้องเงี้ยไล่บาจ้องตรงนั้นใช่บาต้องจ้องตรงนั้นว่าบาเวทหรือมวยกับบาบาบาตาไอ้บามาช่วยก็เลยจ้องก็เลยไล่มาตาหน้าตาหน้าตาใดเตะตาดับเวทได้โจตาเวทได้ยาลอนะบางก้อยนั่นเสร็จไอ้เวทมาให้นะไอ้ยุ้ยออกตราเวียเลยมวยบาได้บาเลยบาโดมันตอบบ้านในทางทูประได้กูนี่เลือกมดเนี่ยนาชเนียมบ้างล่ะบากูเลือกมดมาสมาร์ทนี่ว่าชเนียมมาใส่เนี่ยบากาบกูได้ช่วยจัดว่าน่าจะโจรมเสียบันต่อที่ว่าโจรมเสียบันต่อที่บากาบกูได้ช่วยจัดพุทธสมาเนี่ยใส่หน่อมเราบ้างล่ะต่อโจรมเสียบักพอบลีให้เสียโจกรบไปไลฟ์ไพ่โฟล์นังดัสซิฟเฟอร์ตรงนี้นำไปตัวบ้านนพอร์เมียนบาเตียนลงดัดสุขไม้บ้างบ้าบางบ้านมาดามีนจะมาแอดมินปัญญาชเนียธาตุใบตัวแต่มองบ้างล่ะบาเลยยุติศาสนาชีบันต่อบาสบุยเตรียมเชนบิเวนบาปันตุซอมเจ้าบาบิตุลนังพรามบาเลเวนกับโบธาสำลังมือบาจอตรงหน้าเตียจอในบาเลเตียบาเลบาไรมันฉลองทีบาเวนนังบาบอกบานั่งไอ้ต่อโจรมเสียต้องเอาที่ของโจรมเสียบักกูดันตามประเลียนแวะแปะกระดาษไปรอดบาเนี่ยนาชเนียนังล้างจูบจมูกเรื่องเรียบบาโยเล่มวยเล็กปีกว่าบาคอมพลีทเสียแน่มวยปีใบดวงพรามต้องเอาที่ของประจรจูบจมูกเรื่องเรียบยันไทยดังตู้จอมบาเลสวีเตรียมเชนพรีมาชเวกับปูสวีบาอัศรมาบาเลยเตยหอยประตูประรำใบบาเตยหอยเตยหอยบาจอสรองนาเจบาเตะพร้อมได้โจกระดาซีเดรายบาซีเดรายบาลีบา
บาลประตูประมวยตอนนั้นไปไอ้บาเนี่ยความตรงเวทมาเนี่ยความตรงเนี่ยสมานเนี่ยบามักช่วยนะบาโคลมโป่งด้วยเนี่ยบาเนี่ยคลาเตอร์ก็บอกพัวบาเนี่ยคลาเตอร์ก็รวยชื่อบาเนี่ยคลาเตอร์ก็จ้องชื่อไอ้บาชื่อไอ้บาอรหินตะจูตีบาโอ้ดอกก้อยบอกว่าเนี่ยสั่งยอมเราไอ้กูนี่บาตะไอ้บามักช่วยตะจ้องตรงนาเตี้ยบอกว่าบาประตูสมเชียบาประมวยบ่อยไอ้บาวืดบาแล้วประตูประมวยตอนลงไปบ่อยไม่กว่าเซ่จ้ะตาหน่อยตาอะไรอายุยไม่ได้ป่ะอายะมึงไปป่าไปน่ะป่าไอ้เวน่ะมาตราไปโจมมาช่วยป่าเลยป่าไปน่ะมาช่วยมาใส่ตะไบบางสีมาได้ป่าประตูพรำปอบใบไอ้บอลพรำปอบใบไอ้ป่าจะมือมาช่วยป่าด่ามากรอบเทียนเตยเชียงนางว่าอายุยป่ารอมือมาเต็มมาจะโจมแซ่บันไม่รู้อยู่ตรงไหนมั้งล่ะជាយិនយ៉ាងល្អមើលដែរចាប់បណ្ដាមានហានិភ័យបណ្ដាបណ្ដាបងប្អូនយើងបាទបាទឥឡូវសេវាត្រៀមបន្តទៀតបងចេញវាមកឆ្វេងហើយបន្ទូ73បាទចាំមើលទៅជាយ៉ាងណាវិញបាទធូប្រាដឺវាសនាធូប្រាដឺញ៉ិញហើយបាទកំពុងតែញ៉ិញហើយបាទយើងចាំមើលញ៉ិញបានប៉ុណ្ណាហើយលេងនេះសេវីវិញបាទឥឡូវសេវីត្រៀមចេញពីម៉ាប់ឆ្វេងបាទចោះត្រង់ណាបាទម៉ាប់ឆ្វេងកលៃចោះកលៃឡើងបាទទៅណាចេះមកឆ្វេងបាទបោះ3ម៉ែត្រលើផ្ទះតែខ្សែត្រង់ស៊ីទៀតហើយបាទប៉ាត់ប្លែបាទហើយប៉ាត់ប្លែហើយបាទប៉ាត់ប្លែហើយបាទអូយបាទមកក្របនេះញាក់សាច់ញាក់សាច់មកបងបាទឥឡូវគណៈកម្មការដូចស្មីធំនេះបាទបានធ្លាក់ទៅបាទឥឡូវមកឡើងមកគណៈកម្មការម្ដងបាទឥឡូវបាទបាទដូរទៅខាងធូប្រាដើរបន្តទៀតបងបាទបាទប៉ាត់ប្លែហើយបាទប៉ាត់ប្លែហើយបាទទស្សនាជាបន្តទៀតបងបាទសវិត្រៀមចេញពីវេតបាទធូប្រាដើរម្ដងបាទមើលកាមេរ៉ាអូនមើលសារ៉េផងឲ្យត្រង់ត្រង់បាទអូយបាទបងបាទបងឡាញ់6បាទមុខឡើងបងប្អូនតោះវើទាំងអស់គ្នាបងប្អូនវើទាំងអស់គ្នាបងប្អូនបាទម៉ាប់ឆ្វេងឆ្នេះនេះបាទហ្នឹងហើយបងប្អូនទេបាទបាទឥឡូវសវិត្រៀមមកហើយបាទបន្ទុក3ទល់នឹងប្របាសវិត្រៀមចេញពីវេតបាទមកហើយវេតនៅផ្ទះប្រអប់ចូលទៅណាម៉ាប់ឆ្វេងអីចាបាទប៉ាសេឲ្យណែម៉ាប់ឆ្វេងនៅស៊ីបាទហើយបាទល្អមើលប្រទេសល្អមើលទេដូការគិតមែនស៊ីស៊ីវីបងមកផ្សេងហ្នឹងហើយបងប្អូនបាទស៊ីវីល្អដូចគ្នាស៊ីល្អដូចគ្នាបងប្អូនថាគូនេះធ្ងន់ដូចគ្នាដាក់ល្អដូចគ្នាតោះបងប្អូនយកស៊ីឲ្យបាន300វីយូទាំងអស់នេះបង300វីយូទាំងអស់នេះបងប្អូនបាទកុំភ្លេចដាក់ Switch First បងបងប្អូនបាទចុច Switch First ដាក់សញ្ញាកណ្ដឹងស៊ែទុកមើលមកឆ្វេងប្លោះណាបងប្អូនបាទឥឡូវយកទស្សនាជាបន្តទៀតបាទស៊ីវីត្រៀមចេញពីមកឆ្វេងសំបញ្ជាក់ណាបាទខាងបាទដាវញីឈ្មោះនេះបន្ទុក7ទល់នឹង3ហើយបាទចាំមើលមកក្របនេះបាទធ្វើការដោតរ៉ាងឬមួយក៏យ៉ាងណាបាទតោះចាប់ដើមបុកគួរបណ្ដាបណ្ដាហើយទូសរិទ្ធិជនដែរកំពុងតែទស្សនាបាទបងបងប្អូនក្នុង YouTube បាទឥឡូវគាត់ទៅសាកមួយសិនឯងម៉ាប់ឆ្វេងសាកមួយបាទហៅទៅដល់លើអាកាសហ្នឹងបងបាទតោះមួយមានពីរបាទសាកជួយក្រុមប្រវត្តិរ៉ាតោះសាកម្នាក់មួយបងបាទអេដមីនមកយកទៅខាងអ្នកឈ្នះទេបាទអ្នកចាញ់បាទទៅណាទៅទៅបាទបាទនិយាយលេងទេបងបាទយកទាំងសងខាងបងបាទឲ្យតែកីឡាករបងឲ្យតែកីឡាករបងបាទពេញចិត្តគ្រប់គ្រងទាំងអស់ឲ្យតែវិស័យបាល់ទះបាល់ទាត់និយាយទៅឲ្យតែវិស័យបាល់ចង់និយាយថាកីឡាបងបាទដើរលេងទុកក្នុងស្រោមហើយដកដាក់ចាក់ទៅម៉ាក់ឆ្វេងបាទហ្នឹងបងបាទតោះចុះស៊ីឲ្យបាន300វីយូងងបងនេះបាទឥឡូវស្វីត្រៀមចេញមកម៉ាក់ឆ្វេងបាទទៅឲ្យម៉ាក់ឆ្វេងចុះត្រង់ណាបាទបន្ទុក73បាទម៉ាក់ឆ្វេងដាក់ត្រង់ណាចេះបាទឥឡូវម៉ាក់ឆ្វេងបោះទៅឲ្យដែរស្ទះណាចូលថ្នាក់ដែរចាបាទនេះមិនទេអូស៊ីបាទហើយបាទឥឡូវបាទ83 33ធ្វើការដោះលេងបងត្រូវការដោះលេងហើយបាទឲ្យយោបុកពួរបងបុកពួរហើយបាទតោះបងប្អូនយើងដែរមិនតបបានแชร์ Live Facebook បាទជួយចុចម្នាក់មួយបងបាទម៉ាប់ឆ្វេងកំពុងប្រមាណបងអត់ដឹងទេបងបាទម៉ាប់ឆ្វេងប្រហែលជាចិត្តជាងបងបងបាទប្រហែលជាចិត្តជាងហើយអត់ទាន់ដឹងច្បាស់ទេបងបាទបាទតោះបងប្អូនយើងដែរមិនតបបានแชร์មិនតបបាន Live Facebook បាទជួយបងប្អូនដែរយើងចង់ដឹងកំពុងចង់ដឹងអីបាទដោយសារ admin មិនតបច្បាស់បងបាទមិនតបច្បាស់ក្លាកោវិញនេះពេលបងប្អូនប្រហែលជាចិត្តជាងបាទចិត្តតិចតួចពីក្រុមហ៊ុនបាទចង់ដឹងអាចឆានមកចាំខ្ញុំសួរគាត់ឲ្យបងប្អូនបាទដោយសារឥឡូវក្លាកោពោតតែលេងបាទឥឡូវបាល់ត្រៀមដូរបានមកខាងវេតវ៉ាបាទបន្ទុបាទ8ទល់នឹង3ហើយបាទ3ទល់នឹង8អើទៅខាងណាឯងមកឆ្វេងឯងអធិស្ឋានបាទបាទហើយទេបាទមកឆ្វេងជាអ្នកវាយសេវាបន្ទុ8ទល់នឹង3ហើយតោះបងប្អូនយើងដែរមិនតបបានแชร์ Live Pay Follow បាទជួយចុចម្នាក់មួយបាទចាំមើលថ្ងៃនេះបាទវេតវ៉ានេះបាទតាអាចបាទគោឈ្នះទៅជួជាមួយនឹងរៀងវិចិត្របានដែរទេបាទការប្រកួតដណ្ដើមប្រាក់លានគ្មានមេត្តាបាទដោយអបឋមឡើងតែខ្មៅជប៉ុនប្លែកធាបាទសម្រាប់បា
าสำหรับสำหรับตำงนมาหรือก็ไอ้สำหรับตำงนใบกิโลมาว่านั่งแบบวิตามินผลลูกกระพุ้งว่าน่ะจีเอเกรสันว่าว่ามาเลยยุติศาสนาเชื่อมต่อว่าสวิตเตอร์เรียมใจมีมาช่วยประตูรำใบตัวนั่งใบต่อเสียมแนวมวยว่าว่ามาให้มาช่วยจอตราเวนจอนกลายบารายกราเวียจิงกราบ้าตัดจิ้งแค่ตัดจิ้งกราบ้ามือเล่นเคยใช่ไหมบ้ามาได้สายอินเทอร์เน็ตบ้าเยอะบ้าได้สายอินเทอร์เน็ตบ้าเยอะบ้าได้สายแต่มือเล่นเคยบ้าแล้วยูเทสนาชีมันโตทีบ้าสวีเตรียมเชนพิเวนบ้าประตูซอมปะเชียบ้าบ้านะบ้าคางเวนบ้านเบย์บ้าคางได้ยี่ชั่วโมงนับประมาณเบย์ได้ต่อเซมแนวอุสันบ้าเซมแนวอุสันบ้าบ้าแล้วจะมือเวนบ้าจอตรงนั้นใช่บ้าบอกเบย์ไม่เตะในโจซีบ้าได้บ้าเวนด่ามากรอบนี่รอนะบ้าว่าสองสองหายไปในมัดไว้มาหนังไงบ๊อบบ๊อบว่าต่อฟื้นฟื้นต้องให้มันฟื้นฟื้นว่าต่อเสียคืนมีหายหนังไงบ๊อบบ๊อบว่าตัวสายอินเทอร์เน็ตบ๊อบบ๊อบมาตัวเสียมันได้สั้นบ๊อบบ๊อบมาแทบอยู่ปากกาปรากฏตัวจุดจัดฟุตบอลเนี่ยสายยอมลองบ๊อบว่าปากกูดันตามประเลียนมาว่าปากกูนี่ได้ฟื้นในตารางปากกูนลัวบ๊อบบ๊อบว่าครองตะมาจุดบนตีอังเกะปากกาปรากฏนี่บ่าตาอบทอมนางน้อยบ่าแต่สำรองตรงนู้นมาเล็กเทียมบ๊อบว่าจีกรมหุ่นบอลจะป้อนบอลมานั่งบ่าวิตามินมันลดกระพุ้งบอลนะจีเอเกรสันบอลว่าเราไอ้ยังบ่าเตอร์หายได้เฟย์นาโจถนัดมาช่วยได้ยากมาลีบามาเย่บ่าปาแน่คอยอ้อยได้ไปอายุจ่อมาโจถนัดอายุเตอร์มันบานดีบ่าไม่บ่าเราประตูพรำตัวนั้นพรำฟลายบ่าเลยจับพรำรอเตอร์รอเตอร์ไอ้บ่าบกพัวประตายบอลบอลยิงบ่าเตอร์มาเตอร์มาบอลบอลยิงบ่าเลยประตูเด้งเครียดได้ยังบอลเด้งเครียดได้ยังบ่าจะมือโดมาโรนี่บ่าตามต้อนหรือก่อนมวยยังไงบ่าจับมือเป็นตัวตีบ่าต่อจึงเตะสนามให้ชูเซมเนี่ยมวยว่ากาประกุดจุดจัดฟุตบอลเนี่ยตัดยอมเราบ่าบ่ากูนี่ได้บ่าทุนกาประกุดนี่ได้บ่ากูนำประเลียนใบสมาแดกบ่าพุทธจิลอมือบ่องบ่องบ่าแล้วสวีเตรียมเชิญปีแน่เวนบ่าเตะให้เวนนะจอในเอาโยสี่ทีไรบ่าเวนหนักมากรอบนี่รอนะมาแล้วประตูประมุ่ยประปาประใบยัยมาโยนมากรอนในล้อนะมาจะมือมือบ่าข้างหน้าข้างในได้บอลเยอะมามาสวีล้อโดยกันที่บอลบอลมาต่อฟืดฟืดต้องเอาที่บอลฟืดฟืดต้องเอาที่บอลมาทะเลไปยัวเลยบอลทะเลไปยัวเลยแต่หน้าแต่ในนี่ยืดมาเลยจะเตะสนามเชียร์มันต่อว่าสวีเตรียมเชิญไปเวทมันต่อเตียนมาประตูประมุ่ยเจอเรื่องประใบยัยจะมือมือบ่ามัดช่วยสะบันนิดบ้านนั่งมองไม่มาจะมือมืออัดจุบนึงสวีเฟนี่บ้านอะไรตีปากกาประกวดตามประเลียนในกรองตะมาอันนี้ว่าว่าแต่ออปทอมล้างตายป้าแต่มาอยู่จับปอนมาแต่สไลด์เลี้ยงจับปอนบ่มาบ่จับปอนมาบ่บ่บ่จังเตอร์แกแต่ตัวมวยสำรองตรงนู้นไอแต่ตัวตามเลยตัวสาวแอดมินบ่บ่มาอ่าต่อวืดวืดว่าว่าวืดวืดต้องเอาให้มาว่าป่าเลยประตูประมุ่ยตัวน้องประเบย์จะเมื่อเมื่อตื่นเจียงนาไปมาเลยมัดเฟนจูดได้จูดจึงมุ่ยสันป่าป่าโยคาร์บายเอามาเฟนมุ่ยสันป่าการประกวดจูดจัดตั้งนานประเลียนป่าตื่นเจียงนาไปว่าว่าป่าเลยมัดเฟนมาจัดสวีดบ้านมาเลยดักคาร์บายมุ่ยสันป่าเอามีกำลังจัดสวีป่าต่อเสียมเนี่ยมวยปีใบวืดสันว่าว่าต้องโอนจะมาเสียบ้านใบรวยอยู่ต้องเอาให้มาว่าป่าเด็กน้องเพลงเมลีสปอร์ตโรจีย์ยูทูบชาแนลเมลีบาร์ไฮเป็นตัวนี้ได้ตัวการไลฟ์ตัวเจนพียูทูบชาแนลเมลีโรจีย์เฟซบุ๊กพีต่อแล้วยุติศาสนาเชียร์มันต่อสวีเตรียมเจนไปไว้ได้บาร์ประตูประมุ่ยเติร์นนั่งประใบบอกว่าน่ะจมือมือบาร์ตาเวนี่บาร์อาตามตอนประตูได้ยี่ชั่วโมงบานได้เต็มว่าบาร์ประตูนี่คือประเกียบประกาศว่าบาร์บาร์แล้วเวนกับโปรตีเตรียมบาร์ห่อสมกังเลือกการไว้โยตามน้องว่าบาร์บาร์อะไรเติร์นเชียร์นาบาร์กูนี่เติร์นไอ้น่ะอายุกระดาษีที่ไรบาร์เลยประตูประมเปิลเติร์นนั่งประใบยัยบาหมอมมาจองยีรัตมาโดลิงนี่บ่ามาโดตีตังนี่บ่าซีมาโรนี่อ้อลิงไงมาเลยตามตัวนายบ่าจมือมือกูนี่บ่าตื่นจีนยานาไปบ่นเกยจีนยานาไปจอดโจรมเสียบ้านไม่รู้อยู่ตรงนี้บ่าตู้ปุ๊บเปิดตู้ดับระเบิดบ่าไอ้เลยนี่
อาลสเวตรีมจังปีบ้าวัยรุ่นว่าประตูพรำเปิลตัวนึงระบายยังว่าอ่ะพรำตัวนึงระบายบ้าพรำเปิลตัวนึงระบายยังว่าอ่ะอาลสเวตเตอร์ไฮบ้าเวทจอตรนาบ้าเลยจับสเวตบอยบ้าขนาดบ้าไม่ก็ลังจับได้บ้าเลยเตอร์ไฮบ้าเวทเนี่ยโจเนี่ยอายุเตียเปเลยบ้าได้บ้าอาลจับบอยยังว่าดูบนโต๊ะบ้านข้างใต้ยี่ชั่วโมงประตูพรำเปิลตัวนึงระบายบ้างคนเยอะบ้าตอนบางคนโจรุ่มเสียโจรุ่มไลฟ์ไปฟอลโล่ต้องเอาเนี่ยมาบ้ากำลังได้สิทธิ์เพิ่มไปเอาชาวบ้านไปฟงไลฟ์กินลุ้นของตัวสัตว์ตายบ่บ่บ่บ้าเราจะไปเตรียมจะไปมาช่วยมันต่อบ้าจะมือบ้ากูนี่บ้าตาเนี่ยหน้าล่ะจีเนี่ยล้างตัวจมูกหนึ่งวิจูนั่งวิจัดบ้ากูไปได้ตรวจบ้าบ้าเราจะไปเตรียมตายให้บ้ามาช่วยบ้ากบฏตะเสร่มาให้มาช่วยบ้าอะไรเตยตนาเตยตนาเตยว่าเตยตนาเตยตนาบ้าบอกใบไม้ลังเลือดเตี่ยมาอันนี้ใส่ตรองเชิงกระไรบารายบ้าเชิงกระไรบารายบอกเชิงกระไรหายมาโดนบนโต๊ะบ้านตะกังเวบ้าประตูสมบัติเจ็บบอกนะบ้าเวนี่ปรับเปอร์บ้าข้างใต้ยี่ชั่วโมงปรับใบบอกมาบ้าประตูบ้ากี้ประกันเงินเป็นเต็มบอกมาบ้าเลยดิบ้าเชิงพิเศษตะบลานาเตยไอ้เด็กไปโจธนามาช่วยบาลังไม่เสร็จเอาสวรรค์นี้มาให้ได้สวรรค์นี้ไปบางสี่บาได้บาต่อโจรมเสียต้องเอาที่โจรมเสียไลฟ์เพย์โฟลต้องเอาที่มวยมาการคนจะช่วยจัดวัดสวรรค์เนี่ยใส่บ้านบ้านบ้านที่ผมเปิดให้ผมนะบ้ามองสุดที่ประตูได้ที่ไหนเจ๊งทะลุเลยยังไงบาเลยจะตัวนายจะมาต่อตีบาเลยสวัสดีเตรียมมันต่อเตียงว่าเชิญฟีบ้ามาช่วยบ้าประตูปรำเบย์ปรำเปิลบาอะไรก็บอกแต่เตือนนาเตือนนายที่ว่าเตือนนาเตือนนายที่มาช่วยบาเลยมาให้มาช่วยบ้าสำลังจ่อสำลังแรงบ้าดักตราเวียบ้าตราเวียหรือมือก็ยังนางว่าบ้าแล้วบอกให้ประมาณไม่ตัวเลยบ้าตัวสนามมันต่อว่าบ้าบ้าเลยมาช่วยก็บอกแต่สำลังมือบ้าบอกมาให้มาช่วยเตะมือเนี่ยไอ้โจ้ตัวนั้นได้เวทได้ยังเบาเวบ้าเซว่าบ้าเนี่ยเบาได้โจ้ก็ยังได้ยุ่ยบ้ามาช่วยก็ยังมาบานดีบ้าเนี่ยว่าก็ยังมาบานดีแล้วบ้าโดนต่อบ้านมาขังทูประดับทุกรำเปิลตัวน้องรำใบบ้าสองคนเยอะบ้าช่วยเซมเนี่ยมวยสั้นว่าช่วยเซไฮไลท์ไฟโฟลว่าสิฟะหนึ่งจอดสัญญากันดังต่างในระบายตัวบ้านวิทย์เอาทำไมการไลทำไมทำไมบ้าบ้าเลยสวีทเรียมเชิญปีเวทบ้าชิเนียไฟสวามันต่อตีบ้าประตูรำเปิลรำใบบ้าต่อวิวของบอลเยอะบ้าช่วยกับมันเนี่ยมวยว่าช่วยกับมันเนี่ยมวยสั้นบ้ากาประตูโจจัดวัดฟันเนี่ยใส่หยอบเหล่าบ้าเตยหายเวรบ้าจ่อตรงหน้าเตียบอมในโจทนาไม้เอโยยบ้ามาช่วยเสรีเอาสวรรค์นี่ได้สวรรค์นี่เบาในโจนาอสีบารายบ้ามก้อยยมบ้านี่บ้าบ้าสวีสำคัญนะกำซือลู่สวีเฟย์นั่งไอ้บ่าวเนี่ยบ้ามากำซือลู่สวีเฟย์บ้าลู่สวีดังจะจับไอ้บ้าเลยสวีเตรียมโดบันตะขันได้ยี่ชั่วโมงมันต่อบ้าประตูพรำใบพรำมาพรำปลายบ้าจะมือเตยชี้ยังนำว่าบ้าตาเสียบ้านไม่รู้ไปอยู่ตรงไหนบ้าบ้าเลยมาช่วยมาช่อตรงนั้นบ่าวเนี่ยบ้าต่อมือตรงไหนจะนำเล่นบาร์นั่งไงผมก็เยอะบาร์ฉันทำเนี่ยมือตุกบาร์ยืมมือบาร์ของเราบาร์ได้สาตุกคนลีบาร์เลยมาช่วยบอสตราเบียตเลยเดี๋ยวพอมาโจ้เนี่ยโยบาร์บางก้อยเสร็จไอ้บาร์เนี่ยบาร์เขาเบาจ้อบางสบายนิดบาร์ได้อะไรจ่อบางมวยที่ไรบ้างประตูประมุนเตลน้ำรำปลายบางบนตอนเสียมเนี่ยมวยเสียมเนี่ยปีวาวากาประกุดเราช่วยจัดจมือบาตาทูประเดรือมวยกระต่ายยี่ชั่วโมงเนี่ยตัวช่วยจมูกนั่งเรียกวิชันนั่งตู้กัมปูเบดาสบีอังเรียงบ่าวบ้าเมนไฮบงบ้าตอนโจรมเสียต้องเอาที่คนโจรมเสียกาประกุดเราช่วยจัดฟุตมาเนี่ยใส่หยอบเหล่าบ้ากาประกุดดันบ้าดันดำทำลางดอยแต่ขมายุปอนเบลเทียนั่งบาดบาวิตามินบรรลุกับพวงว่านะจีเอกรีสันว่าว่าบาบอลในตังเตอร์กาอาจจะต้องตามเลยจุดสาบานว่าว่าบาเลยสวีเตรียมใจมาช่วยมันต่อประตูประบุนตัวน้ำรำเปล่าบาต่อวืดต้องเอาให้มันวืดต้องเอาให้มันว่าว่าบาเลยมาช่วยกับพวกที่สำลังมือว่าจ่อสร้างนายใจมาช่วยบาก็เลยจ่อก็เลยไล่ว่าบอกประมาณไม่ตื่นบาต่อมือเนี่ยบุญเนี่ยปีว่าต่อให้มาช่วยเนี่ยอโยโจธนาบาในจังได้งาบาเวเนสเรอไอว่าสวรรค์เนี่ยแม่มาเลือกอโยบาลีบา
บาลนี่ปาดไตปาดไตมันแบบบาลเชนแบบไตปาดไตเอ้ยว่าฮัลโหลบาลดูมันต่อมาคังเวทว่าประตูบาสมบูชิอามาประปอลทางบุญบาประตูนี่ทัวร์ไอจูสันในกิจวัตรบกพัวบามันคันเด้บาสวรรค์นี่งานนี้ตัวบาหล่อบาหน้าของบอลเยอะบาตะกอนตรงบาสวรรค์นี้บามัดช่วยบางไม้บาช่วยกับมันเลยทีเดียวเสียพองบาของบอลกอนตรงทูปราเดอร์เวทว่าบังคอยบาช่วยกับมันให้เสียโดยทีบาเลยยืดเตะสนาเชมตอสวีเตรียมเชนปีแนวเวทโจธนาไม่บาปาเซอสวรรค์นี้มาเอาไว้ในใบบางโจกันยามเวทบาเลยวาปาเซเวทมาเอาไว้ในโจธนาไม่บาเลยสวรรค์นี้มาดิปาเซไอมาช่วยมาเอาได้เอโย่บาบาปาไดบาได้ปาไดให้บาวิบาตาอัดปาไดเดินจับไปโอ้ไดเต้บอลอาชีสไรอ่อนไดเต้บาสมานอ่อนไดบาเลยประตูบานตะคังเวทบาปรำเบย์ตอลนำปรำบัวนายบอลบอลยิงต่อโจรวมเสียตะกองยิงบอลโจรวมเสียไลน์เพย์ฟอลล์ตะกองยิงบอลอ่ะปากาประกวดตามประเลียนกูตีปีบาเวียเปียกนาประจวดบาจะไม่เบื่อเนี่ยนาอาชีเนี่ยตะจวบจะไม่ดึงวีดวิจัดนั่งบ่านั่งบ่าตู้จะอ่องเรียงบ่ากูจับกูนั่งหายบ่ากูนาชีเนี่ยคือจวบเลียนเรียบเรียมแต่เราบ่าติดตามนานกูกร่อยมาเลยยืดเตะสนาเชียบันโตเตียนบอลบอลสวีเตรียมใจอยู่เวทบันตูปรำเบย์ปรำโบนายต่อวืดต้องเอาแนวบอลมามาเลยเตะให้ในโจในโอ้ยบาเตะบอลเลยบาร้ายเวทมาเวทเวอร์มันบานรอตีมาเลยบอลมาได้ยี่ชั่วโมงตั้งปิดโดบาโดดาวมายพาเซมาโดยมินสุดตู้คลังมินเดนมาช่วงมือไงในบาได้เขาเชนบิสราอุ้มรือมวยกับยางนามากับตังสาวดูมวยก็ยางนางบ่าวว่าต่อโจรมเสียบ้านปีเลียนประยูตองอ่อนเนียงบ่าวว่าบ้าตาโมตาบ้าเอ็มบินหัวไปไปหายหมดบ้าดอลเบียงหัวพลาวหายบ้าสู้นะบ่าวบ้าลุยบ้านั่นไงบ่าวว่าเต้บ่าวเยอะบ้าเลยสวีเตรียมใจไปมาช่วยบ้าประตูรำบุญรำใบจะมือกาประตูจะช่วยจัดฟัดฟายนี่บ้าทุเรียนดอกตากรมบ้าเอาประทอมรังดอกตาขมายจะป้อนมาแลกเทียบบ่าวว่าบ้าไปยืนจองสำรองงนในบ่าวว่าบ้าอาจจะตัวบ้านบ้านนึงบ้านวิตามินบรรลุกระเพาะบ้านบ้านจีเอกรีสันบ้านเลยตัวสนามเอาไว้เนี่ยโอ้ยโย่บ้านมาช่วยเนี่ยบ้านมาด้วยบ้านมือตัวตู้ซาบ้านอัดปากบ้านเลยดิมาด้วยบ้านบ้านแล้วบ้านโดนจ้องบ้านเชนปีเวทบ้านประตูปรำเบย์ปรำบัวในบ้านต่อวืดบ้านวืดต้องเอาเนี่ยบ้านกำตุกเมดายบ้านกำตุกเมดายบ้านลูกพวงบ้านยกเมดายมาแซงต้องเอาเนี่ยบ้านมาบ้านเลยสวีเตรียมจะจ่อเนี่ยจ่อธนามาช่วยบ้านเลยมึงไม่สเรียสบานเนียนบ้านเอาเด็กใส่ตรังมาได้ป้าอินเทอร์เน็ตเธอซีว่าว่าน่าไงบ่าวว่าอินเทอร์เน็ตไปให้เธอซีเอ้ยป้าอัลเลอร์สวีโดตะขันต่อเตียนป้าประตูซอมเปเชียป้าปรำบุญต้นลำรำใบใหญ่กาประกวดโจชัดบาสเอ็ดป้าย่อเปล่าว่าว่าว่าปุ่นจีออจานากูนี่ว่าว่าตาโจรุนเสียสังวรกำลังที่แล้วไปโยกว่าว่ากาประกวดตั้งแต่ประเลียนนี่ป้าปุ่นจีมึงยี่เด็บ้าจะมือมือไงนี่บ้าตาทูปราเดอร์เวทบ้านี่บ้าหรือมวยก็ได้ยี่ชั่วโมงว่ามาอาจจะจูบนังเรียกวิจัดนังตู้จองแรงว่ามาบ้าบ้ากระเด็ดเอโบกบ้าป้าจะมือนังกระเด็ดเอโบกบ้ามีนเอ้ยบ้ารอมือบอกเก็บว่ามาบ้าเดี๋ยวใช้อินเทอร์เน็ตของเราเนี่ยบ้าแล้วยินเทศนาเชื่อมันโตว่ามามันติดยึดดังตะตายว่าเพื่อนของเราต่อโจดมเซซันมาเลยนะบ้าเลยสวีเตรียมจะมาช่วยมันต่อบ้าเลยมาช่วยกับบุตรสไลมาให้มาให้เจ้าพ่อในสายตรองในอายุบ้าเลยเวทับลิงบ้าปาเซอในบ้าเลยอายุปาซีบารายบ้าเลยประตูบ้านตะข้างได้ยี่ชั่วโมงนี่บ้าดับตัวน้ำรำใบใหญ่บ้าดับตัวน้ำรำใบใหญ่บ้าอัดเปลเลยบ้าจับเปลเลยบ้าอัดเปลเลยที่บ้านสปานเดียบ้าเลยบ้าได้มาอายุบ้าสไลมันเต้นบ้าต่อวืดต้องเอาในสันวอนวืดมาตะนาวว่ากาประตูจะจุดจุดฟัดฟันเนี่ยใส่หยอบเล่าว่าว่าระเบียงบ้าได้ยี่ชั่วโมงบ้าคิดซินบ้ามีนุ่มไม้ปลาเซปลาจมูกนึงทูปราเดอร์เมียนบองกอยปลาเซดึกเนี่ยบ้าแล้วประตูดับตัวน้ำรำใบสวีเตรียมใจมีมาช่วยมันต่อเตียนบ้าคางยองวิ่งจับมองบ้านั่งไงบ้าบ้าอินเทอร์เน็ตบ้าบ้าอินเทอร์เน็ตบ้าบ้าอินเทอร์เน็ตยองบ้าบ้าสโลต้องนี่บ้าแล้วเตยหายมาช่วยมาจอดตรงหน้าบ้าเชียร์ไซบ้าบ้ากำลังอาเตน่าบ้ามือสั่นเตียนะโจตนาเวทบ้าอ่ะบ้ามาแรงกอยปลาเซเวทมาให้นะอายุใส่ตรองหอยได้บ้าได้
บ่าเวนี่บ่าดอกดายบ่าไว้โยตามน้องบ่าบ่าบ่าล่อนะบ่าต่อแชร์ซั่นบ่าแชร์ซั่นตามน้องบ่าบ่าบ่าวบ่าวได้มันตอนมาคอมเมนต์แชร์ไลค์บ่าช่วยแชร์แม่1บ่าการกดช่วยจดฟัดสวาญแซญอบลาวบ่าบ่าบ่าเลยสบิเตรียมโดบ้านมาข้างทูบราเดอร์บ่าเวนชิเนี่ยไว้บ่ต่อบ่าประตูซอมบ่แจ่บ่า8ตุลนึง10ให้บ่าโมเบลเลតោះវឺវឺទាំងអស់គ្នាបងវឺវឺទាំងអស់គ្នាបងបាទដោយសារចៀតដោយសារថ្ងៃនេះបងប្អូនយើងបានលេងច្រើនបងបាទដោយសារគាត់មើលទូរស័ព្ទច្រើនអញ្ចឹងហើយធ្វើឲ្យអ៊ីនធឺណិតស្រីស្លូបងបាទបាទបងប្អូនមកចូលលុយច្រើនណាស់បងប្អូនបាទដឹងតែលេងស្លូហើយបាទឥឡូវទៅហើយបាទបាទវេតបាទចោលត្រង់ណាចេះបាទបន្ទូ8 10បាទវេតបោះ5ម៉ែទៅលើចូលត្រង់មកឆ្វេងស៊ីបាទហើយបាទម៉ៃនេះរត់ទៅជាន់ជើងគ្នាដែរបាទហើយលើនេះបន្ទូនៅប្រកួតទៅលោកបាទបាទចាក់ទៅមកជ្រៀតទៅហើយដល់អា90ក្នុងឡាយ85នេះបាទបើក្នុងឡាយក្នុងឡាយអាឆ្នាំបលូនកពួរ85បាទបើតលាក់លេខ85បងប្អូនមកបើលក់បាទបើលក់ធម្មតាបាទ9ជាងបង95បងប្អូនណាបាទបាទតោះចូលរួមសៀងបងប្អូនចង់ដឹងពីបញ្ហាហ្នឹងអាចឆាតធូរអែនមែនបានបងប្អូនបាទឥឡូវសេវាក៏ទៅត្រៀមបន្តចេញពីវេនបាទបន្ទូ9ទៅនឹង10ហើយបាទតោះស្ែសិនបងប្អូនអាស្ែទាំងអស់បងប្អូនអាការគឺដល់ចូលចិត្តបាទស្វិតស្វាញបងប្អូនបាទបាទអបឋមឡើងដោយតែបាទតែសម្រោតំងន់បាទប្លែកធៀងបងប្អូនបាទនឹងបាទថ្នាវីតាមីនមលូតកំពួងបងប្អូន GA Crescent បងប្អូនឈ្នះក៏ផឹកចាញ់ក៏ផឹកដែរបងបាទហ្នឹងហើយឈ្នះក៏ផឹកចាញ់ក៏ផឹកដែរបាទឥឡូវសវិទ្ធរៀមចេញវិវ័យបន្តបាទបន្ទូ9 10ហើយបាទតោះសែបាន200ឡើងវិញចោកញ្ញាមកឆ្វេងទៅទៀតហើយបាទឥឡូវបន្ទូស្មារឲ្យបងប្អូនយើងបាទស្មារបាទទៅហើយបាទវេតនេះបាទសវិល្អណាស់បាទមកឆ្វេងចាប់កន្លែងរហូតបងបាទបាទទៅយ៉ាងណាយ៉ាងណីវិញបងបាទដាវនេះឈ្មោះថ្ងៃនេះបាទវេតវ៉ានេះទៅជាយ៉ាងណាបងប៉ះគ្នាទៀតហើយបាទក៏ក្រៅទៀតហើយបង្កុយនេះដាវញឹមញេមញឹមញេបងបាទហេបាទមើលមើលទៅជាយ៉ាងណាគូនេះបងបាទបាទតោះសៀមអ្នកមួយសិនបងសៀមអ្នកមួយសិនមកការប្រកួតទៅជួចចិត្តបាទស្វិតស្វាញាក់សាច់ញាប់ឡើងបងបាទបាទឥឡូវសវិត្រីបន្តទៀតបងប្អូនចាញ់ពីបាទវេតបន្ទុក10ស្មារត្រឹមបាទឥឡូវសាកមួយគ្រាប់ពីវេតសិនបាទតោះសៀមសិនបងសៀមសិនបាទតោះវឺតវឺតទាំងអស់គ្នាបងវឺតវឺតទាំងអស់គ្នាបងបាទមកចឹងបងណាអ៊ីនធឺណិតអេដមីនកាតអីមែនបងបាទបាទយើងទៅមើលមើលចឹងណាបងប្អូនទទួលឡើង10ស្មារហើយបាទវាក៏ក្រាស់ងក់ឡោះបានមកដល់ហើយបងប្អូនបាទដូចខ្ញុំបាននិយាយចឹងបងប្អូនណាបាទដូចបាននិយាយចឹងតោះបងយើងមកតាន់ទៅណាបងបាទសៀសងបងបាទតតិចទៀតពេលវាលេងព្រិលហើយបាទឥឡូវស្វីត្រៀមចេញពីបាទពេទទៅហើយដល់ចូលថ្នាក់ម៉ៃបាទឥឡូវសរេឲ្យសវណ្ណៀនមកឆ្វេងមកឲ្យបោះនេះបាទអាយុយដាច់បាត់ហើយបាទវ៉ានេះធ្លាក់2តង់បាទអង្គុយយត់បានបងបាទអេបាទឥឡូវបាល់ដូរទៅខាងដាវញីឈ្មោះបន្តបាទបន្ទូ10ស្មារហើយបាទឥឡូវទៅជាយ៉ាងណាបងបាទដាវញីឈ្មោះប៉ះជាមួយនឹងទូប្រដៅថ្ងៃនេះបាទតោះចូលរួមសៀសិនបងចូលរួមសៀកម្មាទៅតាន់ទៅណាបងបាទបាទជំរឺមើលបាទគូនេះបាទដាវញីឈ្មោះឬមួយក៏ទូប្រដៅបាទបាទតោះសៀម្នាក់មួយសិនបងសៀម្នាក់មួយសិនបងបាទបាទឥឡូវម៉ាប់ឆ្វេងក៏ទៅសរេសវីបាទសរេសវីទៅយ៉ាងណាបងបាទបាទគូនេះដឹងតែល្អមើលមិនខានទេបងល្អមើលមិនខានទេបាទឥឡូវម៉ាប់ឆ្វេងក៏ទៅសម្លឹងមើលបាទចោះត្រង់ណាចេះបាទតោះវីវីទាំងអស់នេះបងបាទកុំឲ្យធ្លាក់បយូបងណាបាន2រោបយូទាំងអស់នេះបងបាទលេខនេះសវីវីចេញពីម៉ាប់ពេកបាទ10ផ្លែហើយមេបាទកំពុងទៅបុកគួរឲ្យគូនេះបងប្អូនណាបាទឥឡូវទៅឲ្យម៉ាប់ឆ្វេងសរេមកឲ្យបាទទៅណាចាំបងបាទទៅណាចេះបាទម៉ាប់ឆ្វេងមកលុញចោះលុញឡើងបាទគូនេះហើយបាទចាញ់ហើយណាស់ហើយបងប្អូនបាទស៊ីស្វីបាទតោះឥឡូវមកហើយបាទមកឆ្វេងបាទមកហើយកថាអីចាបុកគ្នាឥឡូវអង្គុយប៉ះសេឲ្យណាស់បាទបោកស៊ីបាទហើយបាទ95បងប្អូនយើង95ណាមកដល់95បងប្អូនបាទខ្ញុំជីយើងមកតតែបាទគាត់ស៊ីបានបាទបងប្អូនអាចឆាតបានបាទអាចឆាតមកអេដមីននឹងឃើញហើយបាទចប់ការប្រកួតល្ងាចបងដឹងតែតបហើយបាទបើយើងតម្លាក់លេខបាទថ្ងៃហ្នឹងបាទគឺមកដបត្រឹមតែ85ទេបាទបើយើងអត់តម្លាក់លេខបាទទិញធម្មតាគឺ95បងប្អូនបាទបាទឥឡូវយើងទស្សនាជាបន្តបាទសវិត្រីមចេញវិវេតបន្ទូ10ស្មារហើយបាទការប្រកួតឲ្យជួយចិត្តស្វិតស្វាញញាក់សាច់ញាប់ឡើងបងបាទជួយមើលបាទសវិទៅឲ្យបាទម៉ាប់ឆ្វេងអាវេតបាទចោះទៅណែចូលត្រង់ណែអីចាម៉ាប់ឆ្វេងបាទឲ្យម៉ាប់ឆ្វេងបាទមកហើយអូយអុកត្រាវាខ្លីមួយផ្លាច់
บ้ามาช่วยงี้ได้บ้าเพียงจ้องโคจะวิ่งมาจ้องโคจับสิบ้างว่าบ้าทั้งไงนี่บ้าเลยจะมือมือบ้าสวีเตรียมโดทหารตายงี้ชั่วบ้าจะมือมือบ้าหดสราวมาซาติดรื้อมวยก็ยังน่ะบ้าต่อโจรมเสียมันต่อเตียงว่าโจรมเสียไอ้ลามอยู่โดยตามบ้ากาประกวดจุ่ยจัดฟัดมาเนี่ยสัญญาบลาว่าปุ๊บจิลอ้อมือมันเต็มว่าบ้าเลยมาช่วยกับโบตเตียบ้าเพ่งข้างเพ่งข้างบ้าเลยมันดันตีเตียเตียนั่งไวตรงนาเลยว่าบ้าบ้าประตูดอกสมาให้พวกเราต่อฟืดฟืดว่าฟืดฟืดต้องเอาเนี่ยว่าบ้าบ้าเลยมาช่วยเตียจอได้ยะโจ้ตัวนั้นได้ยืนบ้าปาเซอในเวทมาเมาให้ได้อายุปลอบางสบันนิดมาได้มามากรอบได้บ้าปลอบางมาได้ต่อเซียมเนี่ยมวยเซียมว่าเซียมเนี่ยมวยเซียมว่าบ้าบาโดบรรทออบ้ามาข้างทูประเดอบ้าเวทจีเนี่ยไวบรรทออเตียนบ้าจะมือมือทั้งไงเนี่ยยอมจองกูบองบ้าโอ้จับกูนะพวกเราเนี่ยบ้าช่วยเซียมพวกเราเยอะบ้ากระบาดเต้นน่ะบ้าการประกวดจะช่วยจัดมาสวดสบายบ้ากากูดันดามประเลียนบ้าได้ออกไปทำล้างได้แต่ขมายบ้าสำหรับถุงโลสำหรับกิโลบ้าใบทอมเชียร์บ้าคือแบล็กเทียบ้านึ่งบ้าวิตามินบรรลุกระปูบ้าจีเอเกรสันบ้าพวกเราบ้าพวกเราจังเตะโตมาเตะโตมาบ้าเบอร์ตะเละเลยพวกเราบ้าทำไรบ้าบ้าวิตามินบรรลุกระปูบ้ามาดอปด้วยจีกายสับรามบ้าตะเละเลยแปดพรามก็บ้าอะไรสิบ้าเตรียมมันต่อว่าเจนพีเวทประตูดับสมาเตยหายในโจถนอมในไม้โอ้ยไม้รอมาเด่นปาปาเซอีแม่สวรรค์เนียนมาออกเลยโจถนอมได้จ้ะมันมาเลยปาเซอีได้โอ้ยแบบใบบางอยู่อดบานทีปาอัลเลอร์ประตูบานในการทุบประตูดมวยข้างตายยี่ชั่วโมงได้มาบานดอกปาอาญาจับตามยอบเรากระได้กระได้แต่เราบ้างอาตาเซียสังนั้นบอกว่าเนี่ยเซียมาปีโรยโดยมันมองฟ้าว่าการประกวดจะโจทย์ในบาทจะมือมือบาทกูนาคูในดีบอกว่านาคูนี่รอมือนะบอกว่าดัซิฟเฟอร์บอกว่าจังดัซิฟเฟอร์ต้องนี่บาทดัซิฟเฟอร์ดำไปยอมไล่เธอคือโลนเลยต้องตัวสัตว์ไตต้องนี่บอกว่าโฟโล่ให้ดัซิฟเฟอร์ต้องนี่ว่าไล่เพย์แนวมวยเตยบ่าอะไรสบายก็มันเตรียมมันต่อเตี้ยจนไปได้ปั่นตุ่มดอกมวยตัวหนังดอกไปบ่าการประกวดนางประเลียนนี่บาทเฟอร์ลางในตารางเฮงอาตารางบาทโกนพลุกรองแต่ขมายว่าจุดบันเทียงเรียบาคาประกุนได้อปทอมล้างด้อยบาบาเล็กเทียงว่าบาคือทำน้ำสำรอกิโลตามแบบทอมเชียร์นั่งบาวิตามินบาผลลุดของพัวบาจีเอบาคริสันบาแล้วเตยให้นายโจทนอนได้ไม่บาแล้วมาทวีนบาเซไอสมานีมาตราแบบได้โจนะบาแล้วไม่ได้บาเซไอมอนะโจนะโจทนอนได้ไอ้ยะปลาเลยกายได้ไหมปลาเซอไอ้เนี่ยสมานิดมาเนี่ยโอ้ล่ะปลาเลยมาได้ปลาเลยประตูดับปีไอ้ประตูดับปีไอ้ปลาติงปลาได้ก่อนจังหวะปลาได้เอาเลยจับได้ไปปลาหัวใบตรังเลยล่ะเนี่ยได้ควบคุมเวทปลากระหูปลาเนี่ยควบคุมเนี่ยตายยี่ชั่วโมงได้กระหูได้ปลาจับได้หน่อปลาหน่อสะหน่อเปล่าไงปลาเลยสบายก็จะเตรียมมาต่อเชิญปีไปมาต่อตีได้ประตูดับปีตัวนั้นดับเราโวนายมันตัวมันเสียไลฟ์เพย์โฟลว่าช่วยจดมันเนี่ยโวว่าปลาเสียลาบอยู่ต้องเอาให้มันเสียลาบอยู่ต้องเอาให้ว่าการประกวดดันน้ำประเลียนปลาปลากูตีปีบางวันไงนี่บางวันปลากูน่าชนะนั่งชูบจมูกนั่งอัตเรียดเราสมาร์ทเรียวิจัดล้อมชอบนั่งปลาคำพูไปด่าสวีปลาตู้จองแรงว่าว่าแต่บางวันได้ตึงตรงจำกูนั่งดังแต่ล้อมือยังจังเลยนี่ปลากูนั่งสตั๊กเรดเอปลาดุบปลาเอไฮปลาสระแม่บางวันปลาสระแม่อาเลยสวัสดิ์เตรียมเชิญพิเวทมาต่อตีนมาประตูดับปีตัวนั้นได้ไหมบ่าเลยจะมือมือบ่าเวทบ่าบ่าเวทจ่อตรงนั้นใช่ไหมบ่าเตยให้เวทนะจ่อนะจ่อตรงไหมบ่าเลยไม่ได้มาเวทปลาเซอสวัสดิ์นี่มาเนี่ยออกตราไปด้วยบ่าได้จะแก้บ่าได้บ่าเวทบ่าปาลนี่มากรอบนี่รอนะเวทว่ะโอ้ยโยมันบานมาเตะไปเลยให้บานโลดมาว่ะเวทนี่น่าจะแก่บานดอกยอดบานนี่บาลแล้วบาลโดนมันต่อบานตะคางบาลได้ยี่ชั่วโมงมันต่อว่ะบาลประตูได้ยี่ชั่วโมงดอกคางตัวประเดินแน่บอลนะบาลดอกปีให้ลองบอลโจรมเสียซะบอลโจรมเสียบอลว่ะบอลนะจังผลลุกกระพู้จังไอ้บอลอาเดียทวงว่ะแอดมินมาว่ะวิตามินผลลุกกระพู้ว่ะจีเอเกรสันว่ะบาลทำลายสมดุลตะเละเลยเพลียเพลียว่ะตะไลแปดสปรัมดอลลาร์เต้บ่าบ่อตะเละเลยดำไล่เก้าสปรัมดอลลาร์บ่านั่งบ่าแต่สำหรับตรงนู้นบ่าเป็นเล็กเทียงว่าบ่าจังสำหรับตรงนู้นใบทองเชียร์อาจจะตรงกับบ้านโดยขี้เนี่ยบ่าเลยสวิตเตอร์เรียมเชนฟีบ่ามาช่วยประตูดับตัวนั่งดับฟีจังยังวางบ่า
พี่ชีจอยแมนเตอร์ฮะนะโจกระยำเป็ดปาปาเซไอเวนนะเวนมาเป็นเลือบังเทไรปาไปเลือบังสะพานเทไรมาบอกว่าปาแล้วบาโดบันโตมาบ้างบอกว่าเรื่องยูทูบมาพี่ปาโดมาการทูประเดิมบันโตมาบ้างกูนี่จับดำรอเตอร์รอเตอร์ไอบาลอมือเตอร์ไอต่อเซียสันบอลยืนเซียไฮไลท์เพย์โปโลต้องเอาเพียงบอกว่ากาบกูจะโจชัดมาสวัสดิ์ฟังเงี้ยสัตย์ยอมเราบ้างปาย่อมมีแต่เลยโอ้นั่งบอกว่าปาเลยสวีเตรียมใจเนี่ยอโยเวนาโจธนามาช่วยปาเลยไม่เนี่ยปาเซอไอสปานีปาปาเลยอโยปาเลยประตูบานตะคางทูประได้ปาประตูดับไปตัวนั่งดับไปปาต่อโจรมเสียทางนี้ว่าปาจะมือมือปาตากูนาลังจะจูบปาปาลังจะจูบปาอัตเรียดพระออสมารีวิจัดล้อมจบนั่งตู้จังแรงว่าปาปาตู้นี่กังฟูใบดาสวีไฮปาสระแม่ปาตั้งวิดับเลียนชนะมุนว่ามาอะไรก่อนมาจับตามเลยปาลิกมุกแรงมาของว่ามาปาเลยสวีเตรียมมันต่อเชนไปไว้ได้ปันตู้ปาดับไปตัวดับไปของว่ามาต่อโจรมเสียสังบอลเสียเสียแม่มวยว่ามาปากาประกวดจูจัดฟัดสวายเนี่ยใส่หัวปลาว่ามาเอ็นแคปเฟ่เลสโก้ยืนจะเบอร์บนตัวเจ้าของบอลตาเซียมเนี่ยมองบอลเซียมเนี่ยมองบอลมาบางบอลมาเนื้อไทยบ้างเนื้อไทยว่าได้บอลมาบาลสวีเตรียมเชิญบีเวทบนตัวตีบาจะมือมือบาบาข้างได้ยิงชมมีนออกการติดตามตัวประตูบาทูประเดิมบันไดตีบาบาตาเซียสันบอลยืนเซียสันมุนจับกาบคนบอลมาบ่งไว้ป้าของมาไปปาเลยเตอร์ฮายเวนบาจอตรงหน้าปาเลยมาช่วยดอกทางหายมวยมวยสั้นว่าบาปากาพุ่งตะชูจัดสวัสดิ์สวานว่าบาจะมือมือบาเตอร์ตรงหน้าจ้ะปาเลยสวานนี้กำลังจะเตรียมปีเนี่ยมาช่วยจับสูบจับสวีบาปาเวทไทยปาประตูดับตัวนันบายไอปาตัดเสียสั้นว่าเสียมเนี่ยมวยเสียมเนี่ยปีว่าบาไล่เพย์มวยไล่เพย์ปีว่าบาปาเลยเตอร์ฮายบาจอตรงหน้าเวทเตียนี่นะเตียไปเลยบาได้ปาเลยบาโดบันโตบานตะคางมักช่วยปันตูดอบตัวนังดับใบปาจะมือมือมีนออกกาตามตัวได้หรือเตวว่าปาต่อเสียมเนี่ยมวยสั้นมาบอลเสียมเนี่ยมวยว่าปากาประกวดนามประเลียนในอปทอมนางดาวิบ่ายเบล็กเทียปาปาเชียร์ทนามสำรองกิโลตามใบทอมเชียร์นังบ่าวิตามินบรรลุกับปัวว่าจีเอเกรสันว่าว่าบอกจังตะการเตะโตเพลียมเพลียมว่าแต่ละเลยมาคือป้าขมังบ้านป้าเลยสิป้าเตรียมมันต่อว่าเชิญมีมาช่วยประตูดอบตัวนังดับใบป้าเลยเตยจีไงนามาช่วยป้ามาช่วยเตรียมมาจะล้างจะล้างป้าตามต้นได้หรือเท่าประตูนี่ป้าเลยมาช่วยสำลังจะสำลังล้างบอกใบไม้ล้างลือเสียตราเวนไอโจเวนป้าป้าป้าเซเวนมาในสมานี้ในไอ้ยาป้าเวนดอเนี่ยป้าเลยป้าอ้อยป้ามาอ้อยใบบังเชิญกลายบารายบอลโดบรรทออบ้านตะคางวีดว่าบรรทออตีดบ่าบ่าจับดามรอเตอร์รอเตอร์ไอ้บ่าบ่าจะมือมือทั้งไงเนี่ยบ่าทูปราเดอร์ไอ้จะจูบจะมวยนังเรียดวิจัดนังบ่าตู้องเรียดหรือมวยกับยังน่ะหรือมวยกับได้ยิ่งชมูกบ่าบ่าต้นต้นเราจับงอกเนี่ยบ่าบ่ากูดอกจูบจัดฟัดฟันเนี่ยใส่หยอบเราบ่าบ่าบ่าเลยเตอร์ไอ้บ่าจอตรังหน้าบ่าเวทบ่าบอลมวยใบไม้ในโจทนาเนี่ยไอ้ยังรอน่ะมากรอในฟาเซอสมานีมาเนี่ยไอ้ปาโยกแล้วจังไกรบารายบังไกบ่าปามากรอบนี่ละอ้อได้มันแต่ตะบารายปาบอลโดมันตอบมันตะข้างได้ยิงชมวันต่อโดนตะโดนบ่าวันต้นมีชนะแล้วประตูตีบอลมาได้ปาครับตัวเราไปบุกกันน้องนักเตะครับคุณผู้ชมบ้าเลยลมเบอร์ทายมาเลยบ้าได้บ้าบ้าได้โจรมเสียต้องเอาหนึ่งบ้าว่าคาปรอกรูดได้ช่วยเช็ดบ้าว่าบ้าเลยสิว่าเตรียมมันต่อเตี้ยบ้าช่วยมีมาช่วยบรรทุกดับตัวนั่งดับใบบ้าเลยมาให้มาช่วยมาสำลังบ้าสำลังมือบ้าจ่อตรงนั้นเจ้บ้าเลยก็เลยจ่อก็เลยได้เวรมือกับว่าบ้าเลยบอกประมาณตะลือบ้ามาให้มาช่วยป้าเตยให้ได้มาช่วยไอ้โยยว่าว่าได้เวรเนี่ยป้าเลยลดระยะตะนาตะนายได้บ้าบ้าว่าไอ้โยยโจนมาช่วยป้าป้าเซไอมาช่วยมาให้ได้ไอ้โยยป้าละไม่เจ๊ว่าละไม่เจ๊ป้าละไม่เจ๊ว่าป้าเลยถัดได้มวยถัดอัดบ้าบ้าว่าป้าอะไรละไม่เตะวะละไม่เตะป่ะป้าอะไรตอนดังเตะวะป่ะมันดังตัดได้หรือมวยกระจายหน้าได้วะป่ะป้า
บซาตาฟาเป็นสาอดได้ดีบ้าบอมาช่วยยืมยอมมันเอาได้ดีบ้ามันมันบ้ามันต้องทำได้ด้วยมือกระจังนาทีเอ็ดมินกับมือมันสบายได้บ้าได้ซาตาเลื่อนเป็นเต้นบ้าไว้ต้องปักได้บ้าไว้ได้ปักนี่ด้วยมือกระจังนาด้วยมือกระบาลบ้าตอนดังเต้บ้าตอนดังเต้บ้าบ้าอะไรบ้าอันยากระดาษกระโปรงแต่กระวีกว่าได้ตอนดังได้ด้วยมือกระจังนาดิบ้าตอนวันยังช่วยสมเสียตอนที่สั้นเสียไฮไลท์ไปพงวอลน่ะบ้าหมดต้องจับการพูดซ้อมแต่ใบบุญโรยอยู่ถึงบ้ามากาพูดได้ช่วยจัดบ้ากูนั่งนั่งประเลียนบ้ากูไอประจำสัปดาห์บ้าว่าบ้าแล้วดังยังไม่ได้ว่าแล้วบ้าบุญโรยให้บ้าบุญบ้าต่อบ้าบอกเราตอนนี้ทองวอลน่ะเซียมเนี่ยมวยเซียมเนี่ยพิงวาวากาปรากฏจะจุดจัดวากูตนามประเลียนกูตีปีบ่ะจมือข้างทูประเดินลางเตอบ่ะลางตะจุดจมวยเรียดหรือมวยก็ได้ยี่ชมวลลางตะจุดจมวยเรียดบ่ะกำลังตัวสนาให้เซียมต้องพิงวาวเยอะบ่ะจะมาเบอร์สไปทำไมต้องมาจ้างตั้งแต่ตอนนี้เราดังมาเจ๊เนี่ยนี่ที่ไทยบ้างตอนดังที่บองบองบอลมาเดซ่าตะกลาคอไวเป็นไหมบ้างเตยบุ้ยเดซ่าตะกูนี่ก็ลำดับไปกูนี่ก็ลำดับไปบ่าดังตัวจีจังนาได้บ่าเลยเสร็จจังบีมาจ้าตรางมาจ้าตรางก็แนวมือนั่งสมัยทมก็แนวมือได้บ่ามันดังตาปาได้หรือมวยก็จังนาว่าอะไรยังมือกำราสันชาเจ้าบ่าเรียกยกพี่รุ่งบอลรุ่งเตะนั่งบ่าก็พลอยจากกูนี่มาบ่นะบ่าพอเส้นจากกูนี่ชาเจ้าเรียกยกพี่รุ่งบอลรุ่งเตะนั่งได้ดีบ่าจังบอลสันบากูนี่ตาชาเจ้าว่าตาชาเจ้าคือทางโดยรีดรีดคือเนี่ยชนีให้ว่าว่าตอมว่าตาโจรมเสียสันว่าโจรมเสียสันมาสไลด์กีบาร์ตี้ต้องกินใจเขาไอ้กีตาร์คูนาเลิฟกูชาเจ้าคือยกโดยใหญ่ตอมมาสไลด์กูจะเล่นบากูนี่กระโดดมีใจให้นักเรียนมันอาชาเจ้าได้รู้ว่าจะเป็นไงมันได้แต่กูได้กินใจเจ้าเป็นรบกวนใจมันต้องมาแปะบาสเซ็ตกีชาเจียนรีดบ่าเลยยิงเสียต้องเอาให้หมดเสียการประกวดเลยจับประเดี๋ยวมาเลยตีท้ายว่าบ่าเลยยิงจ่อจ่าสั้นบ่ากะลาคอก็จ่อจ่าบ่ามาจ่าตรังก็จ่อจ่าบ่าจะมือมือปาได้ได้ตีบ่าเลยยิงโจรมเสียต้องเอาให้หมดโจรมเสียต้องเอาให้บ่าบ่าการประกวดจะจุดจัดฟัดฟันเนี่ยใส่หงอบเราว่าบ่าจะมือมือบ่าบ่าเลยกามาแร่บ่าก็ทอดบ้านบ่ามันดังแต่จิบปาได้หรือมวยก็ยังน่ะบ่าบองนี่ก็ทอดได้บ่าจมูกมือสั้นบ่ามีนกามาแร่ใช้เตะจ่อไปนั่งไอ้บองบอลเยอะว่าเลยก็บอลจะใช้ได้ทางเวนว่าก็รอได้นั่งไอ้บองบอลมาช่วยกับมันแม่มวยบองบอลน่ะโยนจีน่ะเล่นโดยบ่าเราเป็นรอเอาตัวมีนงานต่างมีนบองบอลว่ามีนตามบองบอลบ่าบ่าใครจะมาบุกเล่นบ่าบองบอลจะใครจะมาบุกเล่นบ่าก็ได้บองเปลี่ยนนั่งก่อนใหญ่ก่อนใหญ่ยังตามเป็นยังประตูนานเลยประตูนานเลยมวยก็ไอ้ยังเปลี่ยนโยนลอยยังบ่าจะมือมือว่าว่าตัวสนาสันว่าว่าเลยก็ลากรบอมแต่บ่าตัวมือบ่ากล้ามราสันบ่ามือเตยจีจังนาวิ่งว่าว่าเตยจีจังนาวิ่งบ่าโจรมเสียตะก้อนเนี่ยว่าโจรมเสียสันว่าว่ากาประกวดจะจุดจัดฟัดฟันบ่าจังหวัดยมท้าจังหวัดบองไอ้ยีมก็จะบ้าได้ส่งลมเบย์ไปนู่นไปนี่ไปบ้าโยมไล่ระบบได้โยมไปหาคนใจไปหาคนชาติชาติเรียกยกเพียงให้กูนี่บ้าบากูนั่งชาเช้าว่าชาเช้าบาคือบ้ากูนั่งบ่ชาเช้าบ่ทางเรียกนั่งทางจัดนั่งตู้อังเกลคือชนะลอยสวายประวัติแต่เราว่าบ้าเลยยุติศาสนาบรรโตเตียวว่าเลยลึกปาได้ลึกมวยกับยางนามบ่าตองบอลยังโจรมเสียไลฟ์เพย์ฟอลโล่บางบ่าวน่ะกาประกวดโดยจูจัดบ่าคู่ดันดามประเลียนดาวอปทอมล้างโดยแต่ขมายบ่าบาเลนเทียบ่าสำรองกิโลตามแบบทอมเจ็ดช่วยสำรวจประกวดเบลฮานนั่งมันไลฟ์บองเตียบ่ามันตัวบองเตียบบ่ามันดันเจ็ดโฟลจังบิกลุนการพิบจองจำบัตสเตรบ่าสำรวจบรอมการสมัติเพียบบ่าพลอยเพจบ่านั่งบ่าวิตามินบรรลุกระปูบ่าจีเอเกรสันบ่าว่าจีผลัดพอลจีปอนซอดมารวยเพียรวยบ่าวน่ะจังอาจจะตรงอาจจะตรงตามเลยตัวซับแอดมินมาอาตอมบอลนี่เองว่าอาตอมตั้งตีว่าบอลว่าบาชัยตัวชนะได้สบายบอลว่าบาบอลมาได้ซาตะคูนังบัชชาเจ้าว่าคือชนะได้สบายบอลได้บ้า
มันต้องตัวเชียงนาเตคูนี่ว่าว่าคูนี่มันต้องตัวเชียงนาเต้บากมาตอนตอนนั้นว่ามาแล้วก็ญาติกันดากระโปรงตะกัดสุดได้โดยกล้องมาแล้วโดยบามาจากตารางนั่งสมัยเท่ามาจีเนียก่อนเนี่ยตะทัวฟัดเรือว่าเราบอลยืมมาจะมือตัวเชียงนาบอลตัวเชียงนาบอลว่าตับประไปตับรำบาตาโจรมเซียสันว่าโจรมเซียสันอะไรจะมาเป็นตัวเตี้ยเติร์บนะมาเอาเปลี่ยนตัวมาเติร์บการรบกันมาเอาเปลี่ยนเรียนมาตัวเติร์บชาจิตุริจอกเปลี่ยนอัศวัยประกอบด้วยมาเรียนกับคุณตาคุยยิ้มสุดท้ายด้วยมาคุณตาคุยยิ้มมาอัดเปลี่ยนละวะอัดเปลี่ยนละมาที่เบอร์เซ็ตที่เบอร์เซ็ตนะมาเปลี่ยนอัมนาสไรประกอบด้วยเปลี่ยนออเดย์คู่ต่างเปลี่ยนเติร์บจะเปลี่ยนอัมนาสไรเอาได้บอกเอาได้ก่อนใจมุนเลงมุนยงมุนจับตามเลงประเทศคนไทยยังรบกวนชาติไต้หวันจังแมนยงเลงมาอันนั้นพอมาเป็นยงรบกวนแบบของไอ้นะใครยังรบกวนเยอะอันนี้ยงใจตรังจังนะบ่าเลยกระพงแต่บ่าจะมือกำไรว่าจะมือกำไรบ่าอะไรมันดังในรูมัยเตยบ่าตอนดังได้บ่าอะไรตอนดังตีบ่าเกจับใจบ่าทอดใจบาลสมราชายบาลนี่ว่าบ้าบาลนั่งสมัยนั่งสมัยเลยสมัยจานทางเวทบาลสมราชายว่าบ้าสมราชบานตะทางเวทว่าให้มือกำราอามินไดตีบาอาลสวีเตรียมเชิญพีเวทบรรทออตีบาประตูดับใบเติลนังฟรดอบมังกรมาต่อเสียมเนี่ยมือว่าบ้าบาลสบากบุตรเตรียมมันต่อใจมีไว้ได้บาตาเปลือกที่บาตาเปลือกตาจะโดนตัวมันโดนจะโดนจะได้ที่บ่มวนไอ้ตัวนี้จะได้ฟังฟังหรือจะเล่นโทรศัพท์บาโซนตะพรำใจมวยปีกอนโดนการสับปรามใจมือปีกบอลโดนหกสับประมุ่ยใจมือปีกบอลตาจูรุมเซียสันมัวมาลายจมูกมือสบายเตรียมใจอยู่เวทบ้าจีเอจีเซนปีตะเบนจุลุกปูมาปีกบอลโดยที่บ้าบอกว่าอาจจะได้กระดาษตามจะเล่นโทรศัพท์บ้าโซนจังหวัดท่านเราไปบ่งไอ้เรื่องโบ้จังหวัดที่สัตว์ยงเบียร์ใส่แจงเลยยังยงเบียร์ออกจากบ้านตาจูรุมเซียสันมัวมาจูรุมเซียสันมัวมากาประกุดจูดจัดมาลายสบายเตรียมมันต่อเตี้ยว่าใจมีเวทได้บ้ามันตู้ซ้อมไปเชียร์มัวมานะประตูบ้าเชนวิเวนนะประตูดับใบเติมน้ำตาลว่าว่าตาโจรมเสียว่ากูนั่งมีนเนี่ยโอ้ยมันจีนเนี่ยน่ะว่าตั้งได้ว่าว่าป้าละกอมใส่เขาใช่ป่ะป้าเขาจะแอนมินป้าละเตยหายป้าเวทป้าเตี้ยป้ามวยป้าอายุป้าป้าเชนกระไรเอ้ยป้าเนี่ยว่าว่าป้าละป้าโดนต่อป้าเตยคางมาช่วยว่าว่าประตูป้าดับตัวนั่งดับใบไอ้ป้ากูนี่คือมันเงี้ยชาเต็มว่าว่าได้ซาตามินป้าได้ซาตามินกำมารามันต่อเต็มว่าว่าป้าเลยสิว่าเตรียมเชิญปีบ่ามาช่วยประตูดอกตัวนั่งระบายบ่าจะมือมาช่วยตามประตูบ่าทุบประตูบ้านอะไรดีบ่าเสียบ้านใบรวยเลียนเคต้องเอาเรื่องบ่าวบ่าบ่าเลยมาช่วยกับโบตัสสำลังมือบ่าจอตรองน่าใจมาช่วยบ่อประไม้ลายตะลื้อบ่าบ่าเลยเตือนน่าใจบ่าเตือนน่าใจมาช่วยกับสำลองมือบ่าจอใส่ตรองด้วยมือกันยังน่ะบ่ามาช่วยนี่ยอดได้ได้บ้างว่าไงเนี่ยบ่ามันทำมันมาได้ว่าบ่มาให้ปรำไม่ร้อยเนี่ยจอเนี่ยโจธนาเวทบ่าจะว่าบ่าว่าเนี่ยบ่ไอเวทีเนี่ยสมานนี่เราเอาไปบางเจนกระไรบ่าได้บ่ามากรอบนี่ยกนะบ่าเวทบ่าแล้วไปบางเจนกระไรดูมาทางทูประเดิมต่อประตูซ้อมไปเจ้าบ่าดับบี้ตัวนั่งดับว่าตาโจรุ่งเสียสังวรโจรุ่งเสียไลฟ์เพย์ฟอลโล่ต้องเอาเนี่ยกาประตูจุดจัดมาสวัสดิ์สมานใส่ยอเปล่าป้ากบเล็กตามนั้นกูกระไรบ้าในนาชนี้ถ้าป้าจะมวยดึงเรียบจัดนั่งบ้านั่งบ้าตู้อังเรียงบ้าป้าเลยสบายเตรียมมันต่อเชิญไปเจอในเวทว่าช็อตแซ่ตราดาและสีบาราป้าเลยประตูดับบัวนะว่าดับบัวนายป้าดับบัวตัวลังดอมบ้าป่าแล้วเซ็กควอนจะเลือกทีมวยบ้านมาคางเวทว่าไอ้ป่าจะมือป่าเปล่งสิป่าสะบานเนียดจับอัดบ้านว่าจับอัดบ้านเด้ป่าจะมือป่ายางมาจางในว่าจางนาจางในกูนี่ว่าป่าต่อตัวสนาเสียวืดๆต้องเรียกว่าได้จะแก้ต้องเรียกว่าป่ากาปรากฏจุดจุดมาสวดสะบานเนี่ยใส่หยอบเหล่าป่าแล้วเจอไปไว้รือมวยกับได้ตำแหน่งเตะมาบอลได้โจนะป่าใจจะแน่บ้านตะข้างป่า
ฮูปราเดอร์นี่บ้าประตูดับรามโตนดับไปบอลบอลมาบ้าอะไรประตูดับโตนดับรามไปบ้าอะไรเจอจมในบ้านข้างฮูปราเดอร์บ้านตะชัวจมูกนั่งเรียดวิจัดนั่งตู้จังแรงว่ากับเล็กตามนั่นกูกระไรว่ากูกระไรจูบนี่ไอต่อเซมเนี่ยมวยวอลเซมเนี่ยมวยวอลบ้าเลยออกกันวอลกับไปตามนันกูกระไรบ้ากูไอ้ป้ากูไอ้มวยมาตันน้ำหยบประเลียนแต่ลองไงนะมวยมาจูบเนี่ยบ้าบ้าการประกวดบันทึกที่เนี่ยมวยมาช่วยไซช่วยเซียช่วยไลน์ตัวเรียงมวยมา